হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালে নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবক চাবানা নুংশিল মোর হাবি বেইবুনি, হাবি মালক মাসাঙারে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। মি নিকাদিন লাইভে আহুরি তুমি হারপাসই। আজিও লাইভে আহাসু। আহিয়া য়ৌওদিক হা, আমার ঠারহান টটরেক। হ্যালো। হ্যালো। কুংগো কুংগো অনলাইনে আসো, আহিয়া য়ৌওদিক হা। হ্যালো। হ্যালো। আহিয়া য়ৌওদিক হা। আহো আহো কুলই খাবি, য়ারি হুনি, য়ারি দি। আহো আহো কুলই খাবি। য়ারি হুনি, য়ারি দি, আহো, আহো। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 কুলই খাবি। মুঙেদে সেন্সাসহান আহের, হাবি এহানলো জবরিয়া চিন্তা করতারা। আমি বুলে নাগই, হাবি জাতেও। মি খানি আগে আজি আসামিস পেপার আহান পাকুরুবি, অহানাত তানু এহানলো জবরিয়া চিন্তা করতারা, তানুর জনগণনাত তানুর সংখ্যাহান কতি অইতাই, আসামিস টটরতারা মানুর সংখ্যাহান এবাকা 2011 সালর, 11 সনর যেহান লোকগণনা অহানাত তানুর আসামিস গুজুরতারা মানুর সংখ্যাহান অইলতাই 49% অসে। আগে 2001-এ আখানি কম অসিল, এবাকা খানি নিয়াম আহান অসে। অহানরকা তানু জবর উহান, মানে হারৌ অসি। তো এবাকা যেহান অইতই অহানাত আসামিস করানি, কুংগো কুংগো আসামিস বুলিয়া মাত্তাই। এতা কথালো তানু জবরে আলোচনা করতারা, আমিও এ কথালো আলোচনা করি। অবশ্য হবা ইয়াহান মি হাবিগো দূর দেহুরি যে আমারতা এহানলো আলোচনা করতারা। কিন্তু আমার বিরোধী আকতা আসি, এতারে, তানু আসি হানতে, তানুতা থাইতাই দাউতা। অহানেতে এহানাত আমি ইয়াম বা চেতন অইয়া কাম এতা করানি, যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া করানি। মোর চ্যানেলগত আইয়া মাত্তারা হা, কিতা কিতি। মি অবশ্য তানুর লগে নাও গুজরুরি। গুজরিয়া লাভ নেই, কিয়া বুললে তানুর ভিতরে আধা কাঁচা বুদ্ধিলো যেতা চিন্তা তানুরতা হমাসে। অহানতে অইতই এই উপায় নেই। তো আমি যদি এন যেহান মি হারপেয়া আসু, মি কনাকত্ত মোর আবা বপাই যেহান মাতিয়া থসি, মি যেহান হুনেসু। মি তো অহানই মাত্তু, কুংগই মাতিয়াও মি নাও হুনতু। বিষ্ণুপ্রিয়া মণিপুরী, আমি তো মণিপুরী বুলিয়া পয়লা মাতলাং। পিছেদে তে বিষ্ণুপ্রিয়া অহান লাগানি বুলিয়া এবাকা বিষ্ণুপ্রিয়া মণিপুরী হানতে এবাকা আমি পয়লা আমি হারপাসিতাই মণিপুরী বুলি, আমার পরিচয়হানি মণিপুরী বুলিয়া, পিছেদে বিষ্ণুপ্রিয়াহান লাগিলাং তা মেইতেই মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। এহানাত এবাকা মণিপুরী না মাতিও বিষ্ণুপ্রিয়া বুলিয়া মাতিও বুললে আমি কিয়া করতাং? বা হাবিরেও মি মাতুরিতা এহান কিয়া করতাং? মানে মাতলা বুলিয়া আমি ইয়া করতাং এতা। তো যেতা অক এহানলো নিয়াম পা য়ারিগো মাহি অসে। তো এবাকা কথাহান অইলতাই যেতাই হারপাসি উতার কা কিতাও নেই। উতাইতে মাততাই। হ্যাঁ, মহিমা, তুমি এসেছো, তোমাকে ধন্যবাদ জানাচ্ছি। ওয়েলকাম। আমার, হ্যাঁ, জানো, আমার 2K হয়ে গেল কাল। বাহ, ভালো খবর, খুব ভালো খবর। লাইক ডান কাকিমা, হ্যাঁ, লাইক ডান করেছো, তোমাকে ধন্যবাদ জানাচ্ছি। তোমার 2K হয়ে গেল, তোমার ওয়াচ টাইম এখন করতে হবে, ঠিক আছে? ওয়াচ টাইমের জন্য তুমি কাজ করো। হ্যাঁ, কেমন আছেন? ভালো আছি গো মহিমা, খুব খুশি তোমার যে এত মানে ইয়ে হয়েছে, তোমার চ্যানেলটা এত গ্রোথ হয়েছে, খুব খুশি। আসলে না, আমরা মানে ইমা তি কুরাঙ্গত? মি এতে ডিব্রুগড়ে, বরুণ, মি ডিব্রুগড়ে। ওই যে মহিমা আহাসে, মহিমা দিদি আহাসে। বরুণ এসছে গো আজকে, অনেকদিন পরে বরুণকে আমি দেখছি। হ্যাঁ কাকিমা, চেষ্টা করছি। হ্যাঁ, করো, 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 চেষ্টা করো, চেষ্টা করো। এখন তোমার ওয়াচ টাইম কত হয়েছে? ঠিকঠাক আছে তো? হাফ মনিটাইজেশনের জন্য যদি হয়, দেহানি, ও, নুয়ারুরি তোরে, আমি হবা ইয়া আসি। আচ্ছা, আচ্ছা, মি আজি ভিডিওহান অফ করে থসু, এত গরম বরুণ, অহানর কা মাদান কারে হানাত মি ভিডিওহান অফ করে থুবিতা। বরুণ, how are you? ওই যে মহিমায় মাতেরি তোরে। বরুণ, how are you? Me তোর কা এলাহান ঠিক করে থসু গো বরুণ। রিদির কুনে থসু তেই রে, মি একদম হাবি ঠিক করে থদেসু তোর কা। তি যেদিন আহিতেই তোর লগে মি অহান গুজুরতৌ বুলিয়া। হবা ইয়া আসু, মহিমা দিদি, আচ্ছা। মহিমা দিদি, হবা অয়া আসু। হ্যাঁ কাকিমা, ওয়াচ টাইম ঠিক চলছে। হ্যাঁ, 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 ঠিকঠাক চলুক। যদি হাফ মনিটাইজেশনের জন্যও যদি হয়ে যায়, তুমি আগে ওটা করে নেবে, ঠিক আছে? তারপরে তুমি ফুল মনিটাইজেশনের জন্যই করো, কিছু না। আপনার কত হলো? আমার হাফ মনিটাইজেশনের জন্য আরও কিছুদিন লাগবে, আর কিছুদিন করলে হাফ মনিটাইজেশনটা বোধহয় হয়ে যাবে। হ্যাঁ কাকিমা, হ্যাঁ। গেস it দিদি, হ্যাঁ, গেস it বলছে, ওই যে বরুণ বলছে, হবা ইয়া আসু, গেস it দিদি বলছে। হ্যাঁ, আমারও আরও কিছুদিন লাগবে, হ্যাঁ। হাফ মনিটাইজেশন হলে আমরা করে নেব, তুমিও করবে, আমিও করব। আমার কিছু বাকি আছে। আমার মানে কি হলো, আমি মাঝখানে বাদ দিয়ে দিয়েছিলাম তো, তার জন্য আমার এখন ভীষণভাবে কাটছে ওয়াচ টাইম, নালে কিন্তু এতদিনে হয়েই যেত। আমার মানে ভীষণ ওয়াচ টাইম কাটছে। হ্যাঁ, ওইটাই কথা। আর একটা কথা জানলাম কি, তুমি জানো কি না জানি না, ওয়াচ টাইমটা না, মানে ধরো তুমি 3000 হওয়ার পর তুমি হাফ মনিটাইজেশন করেছো তো, তো আপনি কোথায় এখন, দিদির কাছে? না গো, আমি ডিব্রুগড়ে, আমি ডিব্রুগড়ে, দিদির কাছে যাইনি। হ্যাঁ। হ্যাঁ, বরুণ, তোরতা মি করিয়া থসু, রিদির কুনে থসু তেইরে, ও এলাহান মি একদম ঠিক করিয়া থসু, মানে তোরতা যদি সময় থার, তাহলে মি আজি তোরে মাতে দেনা পারতৌ অর্থহান। হ্যাঁ, বলুন। হ্যাঁ, বলছে কি যে আমরা যদি ধরো 3000 ঘন্টা ওয়াচ টাইম করে আমরা হাফ মনিটাইজেশন করেছি, কি বলছেন? হ্যাঁ, তো ওইটা না মেনটেন করতে হবে, ঠিক আছে? মানে আর ধরো তুমি, তোমার আরও গ্রো হলো, হাফ, মানে মনিটাইজেশনের জন্য 4000 করার জন্য তুমি আরও ডেভেলপ করেছো, ধরো তোমার গ্রোথ হচ্ছে, ওয়াচ টাইম বেশি বাড়ছে, তারপরে তুমি ওই 4000 ঘন্টা হওয়ার পরে তুমি ফুল মনিটাইজেশনের জন্য অ্যাপ্লাই করলে, তারপরে তোমাকে ওই 4000 ঘন্টাটা তোমাকে মিনিমাম রাখতে হবে মেনটেন করে। হ্যাঁ কাকিমা, দেখলাম। তারপর লোকদের বলতে হবে, হ্যাঁ, সুপার চ্যাট করতে, হ্যাঁ, সুপার চ্যাট করতে বলতে হবে, ঠিকই, ঠিকই। আচ্ছা, সুপার চ্যাটের কথাটা আমিও দেখছি, কিন্তু ওই আর কি, বলতে হবে। অনেক কিছু আছে, হ্যাঁ, অনেক কিছু আছে। আসলে না, আমরা অনেক কথাই জানি না। যাই হোক, কিছু না, যেভাবে কাজ করছো, ওইভাবে কাজ করো, ঠিক হবে। আমিও এখন আর ভাবছি, মাঝখানে ওই ছেড়ে দিই, চট করে ছেড়ে দিই, আবার ছাড়ি, আবার ধরি, এগুলো আর করব না। এগুলো করলে না, ওই মানে ভীষণ চ্যানেলের ক্ষতি হয়ে যায়। আমার ওর জন্যই হচ্ছে না। হ্যাঁ কাকিমা, অনেক, মানে অনেক আচ্ছা দেখলাম, আচ্ছা দেখলাম, মানে অনেক আছে দেখলাম। হ্যাঁ, ইমা হুননে? হ্যাঁ, বরুণ মাত, মাত বরুণ, মি হুনিয়া আসু। কাজ করো, কাজ করো, হবে, হবে, হবে। আমি স্টার্ট করা, কি? করাঙ্গাই। করাঙ্গাই মানে কি স্টার্ট করলে তা? অনেক কিছু আছে দেখলাম। হ্যাঁ, অনেক কিছু আছে, জানারও অনেক কিছু আছে। তার মানে মনিটাইজেশন হওয়ার পরেও তোমাকে মেনটেন রাখতে হবে, মানে রেগুলার কাজ করে যেতে হবে, ওইটাই আর কি। ওইটা আমি জানতাম না, ওইটা আমি জানতাম না, কিন্তু এখন জানলাম যে মানে তোমাকে ওই মানে 4000 ঘন্টা রাখতেই হবে। তো তোমাকে সবসময় কাজ করে যেতে হবে, তবেই তো হবে, ওইটাই কথা। এলাহান আরম্ভ কর। হাই, হাই। এলাহান আরম্ভ কর। হ্যাঁ, টাকা পাবো না হাফ হলে, শুধু কি লোকে সুপার চ্যাট করলে টাকা পাবো। আচ্ছা, আচ্ছা। হ্যাঁ, সুপার চ্যাট করলে টাকা পাবো। হ্যাঁ, হ্যাঁ, ঠিকই, ঠিকই। আরম্ভ কর এলাহান। আচ্ছা, আচ্ছা, ঠিক আছে। ওই যে তি যে মাতেছিলে যে, হ্যাঁ কাকিমা, দেখলাম আমি। হ্যাঁ, দেখলাম আমি মানে কি দেখলে? কি দেখলে, মহিমা? আচ্ছা, মনিটাইজেশন না হলে সুপার চ্যাট করবে না নাকি? আমি বুঝতে পারছি না ওইটা। সুপার চ্যাটটা মনিটাইজেশন হলে করবে না, না হলেও করতে পারা যায়? আবার থেমে গেছে কমেন্টগুলো, জানি না কেন। হ্যালো, কমেন্ট থেমে গেল কেন? হ্যালো। শুনতে পাচ্ছ? কেন থেমে গেল? বরুণ, তি কুরাং? হ্যালো। মি বাসিয়া আসু ইমা। আচ্ছা, বাসিয়া আসু। মি খালকরুরি ইম্পানিয়া থাইলাই কিহান ইলতা বুলিয়া। মহিমাও গেলিগা পাউরি মাতে নোয়ারতো। হাই। কিতা, পয়লাকার অহান কিতা, হৃদির কোণে থসু তেইরে। অহানতে হারপেইলে নাই অর্থহান? হৃদির কোণে থসু তেইরে। মানে, I have kept you in my heart. অহানতে হারপেইলে নাই? মানে, মই তোমাক মোৰ হৃদিত ৰাখিছোঁ। হাই। তাৰ পিছৰ লাইন অহান ইলতাই, বানা পাউরি কতি চেইনে। মানে, বানা পাউরি কতি চেইনে মানে, I love you so much. Me য়াম্পা তেইরে বানা পাউরি। I love you her. অহান হারপেইলে নাই? বানা পাউরি কতি চেইনে। মানে, চেই মানে, look, I love her so much. এইটো কথাটো। আর বুলেছত পল্লেইহানলো তি মরে। চেইনে মানে look, look, listen, এনেকুৱা, মানে এইটো এটা ভাষাৰ হেৰি, লিচেন বা look, I love her so much. চেইনে, চেইনে, চেই মানে চোৱা, মই কিমান মৰম কৰোঁ তাক। চোৱা, মই কিমান মৰম, চেইনে মানে চোৱা। চোৱা, মই কিমান মৰম কৰোঁ তাক। বানা পাউরি কতি চেইনে। বুজি পালা এতিয়া? তাৰ পিছৰ লাইনটো হৈছে, বুলেছত পল্লেইহানলো তি মরে। বুলেছত, শুনিছা নাই? বুলেছত মানে আমাৰ বিয়াত কি কৰে, মানে হেৰি, দৰাক মানে বহুৱাই পেলাই কইনাজনী সাত পাক ঘূৰিব, সাতবাৰ। সাতবাৰ ঘূৰিব, সেইটোকে কৈছে। সাতবাৰ যে ঘূৰিব, হাই, সাতবাৰ যে ঘূৰিব, পিন্ধিব কি? পিন্ধিছে কি? পল্লেই। পল্লেই মানে এই যে ড্ৰামৰ নিচিনা যে বিয়াতে পিন্ধে যে, তুমি দেখিছাই চাগে মণিপুৰী বিয়াবোৰ। ধুনীয়াকে ড্ৰামৰ নিচিনা যে পিন্ধে, মণিপুৰী ডান্স কৰোঁতেও পিন্ধে, বিয়াতেও পিন্ধে এইটো। দেখিছা ন? এইটোকে কয় পল্লেই। বুজি পালা? বুলেছত মানে মোক মানে ঘূৰিছিলা, পল্লেইহানলো তি মানে মোক সাতবাৰ ঘূৰিছিলা পল্লেই পিন্ধি পেলাই। এইটো কৈছে। বুলেছত পল্লেইহানলো তি মরে, মরে মানে মোক, মোক পল্লেই পিন্ধি পেলাই ঘূৰিছিলা সাতবাৰ, এই কথাটো কৈছে। গোপীগ সাজাসি তেইরে। গোপীগ মানে আমি একচুৱেলি যেতিয়া নাচোঁ, মানে মণিপুৰী ডান্স, সেই ৰাসৰ ডান্স যিটো হয়, এই ৰাস কৰা মানুহ, মানে যিবোৰ, এইবোৰক কোৱা হয়, ৰাসত নচা মানুহবোৰক কোৱা হয় গোপী, গোপী। ৰাধাৰ লগৰবোৰ যে চব গোপী, অ'কে? তো এই ড্ৰেছটো যে পিন্ধি তাই ঘূৰিছে, সেই ড্ৰেছটো আমি গোপী হ'লেও পিন্ধো। তো এই কথাটো কৈছে যে তাইক আজি গোপীৰ নিচিনা সজাইছে। গোপীগ সাজাসি তেইরে, তেইরে মানে সেই ছোৱালীজনীক, যাক সি ৰিধিৰ কোণত ৰাখিছে, সেই ছোৱালীজনীৰ কথাখিনিয়েই কৈ আছে। গোপীগ হাজাসি মানে সজাইছে, তেইরে মানে তাইক। বুজি পালা? চঞ্চলহান ইয়া করলু মিতে। মানে কি, এইটো এটা এনে ইমান গুৰুত্বপূৰ্ণ নহয় এই লাইনটো। মানে এইটো সময়ত মানে ছোৱালীজনী অকণমান চঞ্চল হৈছে। বুজি পালা নাই? সেই চঞ্চলটো মই বুজি পাইছোঁ, এইটো কৈছে আৰু। সেইখিনি সময়ত যেতিয়া ঘূৰিছে তাক, তেতিয়া ছোৱালীজনীৰ মনটো অকণমান চঞ্চল হৈছে চাগে, সেইটো মই বুজি পাইছোঁ। চঞ্চলহান ইয়া করলু মিতে। অ'কে? তাৰপিছত আছে, নিঙ্গাক তেইরে মিতে হাতগরে। নিঙ্গাক মানে লৈ যাম তোমাক। লৈ যাম কাক? তাইক। তাইক ল'বলৈ মই আহিছোঁ। নিঙ্গাক তেইরে মিতে হাতগরে, মানে ব'ল যাওঁ, মোৰ ঘৰত যাওঁ, ব'ল, সেইটো কৈছে। নিঙ্গাক তেইরে মিতে, তাইক ল'বলৈ মই আহিছোঁ, হাতগরে, মানে ব'লা, ঘৰলৈ যাওঁ। এইখিনি বুজি পালা ন? বুজি পালা এইখিনি? হেল্ল'? তাৰপিছত আছে, মি তরে কতি বানা পাউরি। এইটো বুজি পালা নহয়? মি তরে কতি বানা পাউরি। মানে মই তোমাক বহুত মৰম কৰোঁ। মানে I love you so much, সেইটোৱে কথা। মি তরে কতি বানা পাউরি। মি তরে দেহানি মনাউরি। মি তরে দেহানি মনাউরি। I want to see you. I want to look at you. এইটোৱে কথা। মই তোমাক চাব বিচাৰিছোঁ। মি তরে দেহানি মনাউরি। শুনিছানে? তাৰপিছত আছে, মি তরে লুকা লুকা চাউরি। লুকা লুকা চাউরি। ময়ো তোমাক লুকাই লুকাই চাই থাকোঁ। কিয়া, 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 বাৰে বাৰে কিয়া, কিয়া। মানে, কেলে মই তোমাক লুকাই লুকাই চাই থাকোঁ? এনেকে কৈছে। রাশির ডলা তেইরে দেহিয়া অসু বিভোলা। রাশির ডলা মানে বহুত ধুনীয়া, ধুনীয়া অৰ্থত বুজাইছে। ৰাশিৰ ডলা। ইমান ধুনীয়া তাই। তাইক দেখি পেলাই মই একদম মানে হুচ নাইকিয়া হৈছে মোৰ। এইটো কৈছে। বিভোলা মানে হুচ নাইকিয়া হোৱা। বুজি পালা? শুনিছানে বৰুণ? শুনিছোঁ বুলি ক'বা আকৌ, নহ'লে ধৰিবই পৰা নাই। বৰুণ, শুনিছানে? হেল্ল'? রাশির ডলা তেইরে দেহিয়া অসু বিভোলা। তাই ইমানেই ধুনীয়া, শুনিছোঁ ইমা, হাই। তাই ইমানেই ধুনীয়া, তাইক দেখি পেলাই মই মানে বেহুচ হৈ গৈছোঁ, বিভোলা। আহেসু তরে নেনারকা দামানগ হাজিয়া। আহেসু মানে আহিছোঁ। তরে নেনারকা মানে তোমাক লৈ যাবলৈ। দামানগ হাজিয়া মানে দৰা সাজি পেলাই আহিছোঁ আজি তোমাক লৈ যাবলৈ। আহেসু তরে নেনারকা দামানগ হাজিয়া। দামানগ মানে দৰা। হাজিয়া মানে সাজি আহিছোঁ। দৰা সাজি আহিছোঁ আজি তোমাক লৈ যাবলৈ। ৰিধিৰ কোণে ৰাশিমত বানা থৈয়া লুহংহান হানজাসু মি। মানে কি, মোৰ অন্তৰত মানে যিমান লাজ, ভয় যিবোৰ আছে চব লুকাই ৰাখি পেলাই আজি মই বিয়া পাতিবলৈ আহিছোঁ। লুহংহান, লুহং মানে বিয়া। অ'কে, লুহংহান হানজাসু, হানজাসু মানে মই যোগাৰ কৰিছোঁ, লুহঙৰ কাৰণে যোগাৰ কৰিছোঁ। হ্যাঁ, বিয়া কৰিবলৈ আহিছে ন, সেইটোৱে কৈছে। লিসিং খৌৰাং থৈয়া, তাৰমানে বিয়া কৰিবলৈ আহিছোঁ তোমাক। মই বহুত বহুত অন্তৰত আশা ৰাখি পেলাই, আশা অন্তৰত থৈ পেলাই মই তোমাক বিয়া পাতিবলৈ আহিছোঁ। মনে মনে আশা থৈয়া, আনেছিউ মি ফুলৰ মালা। মনে মনে সেয়া অন্তৰত বহুত আশা থৈ পেলাই, আশা থৈ পেলাই। So beautiful meaning, please এহান ভিডিঅ' বনা তি এহানৰ গজে। ভিডিঅ' বনা, ভিডিঅ' হংকৰ মাত, ভিডিঅ' হংকৰ এহানৰ গজে। আচ্ছা, হায়। তো লিসিং খৌৰাং থৈয়া, মানে হাজাৰ হাজাৰ, মানে অন্তৰত আশা লৈ, মনে মনে আশা থৈ মই আহিছোঁ তোমাক বিয়া পাতিবলৈ। আনেছোঁ মি ফুলৰ মালা, মানে মই ফুলৰ মালাধাৰি লৈ আনিছোঁ। মানুহে বানা পেইতাই। আচ্ছা। দেহিয়া দেহিয়া তরে লাজ পেয়া ভিতরেদে, দেহিয়া দেহিয়া তরে লাজ পেয়া, মানে তোমাক যিমান মানে চাইছোঁ, লাজ লাগিছে মোৰ। হে, লাজ লাগিছে, কিন্তু সেইটো ভিতৰত থৈছোঁ লাজটো। থৈ পেলাই, দেইৰি মুকচি লুকা লুকা কুঞ্জগত আটিয়া। তাৰমানে ছোৱালীজনীয়েও লাজ কৰিছে, মিয়েই করুরি। আচ্ছা, ছোৱালীজনীয়েও লাজ কৰিছে, লাজ কৰি লুকাই লুকাই চাইছে। যেমন কুঞ্জগত আটিয়া, মানে বিয়া যেতিয়া ঘূৰে নহয়, আমাৰ বিয়াৰ যিটো ঘূৰা, মানে, দৰাটো বহি থাকে, তাৰপিছত ছোৱালীজনী সাত পাক ঘূৰে, সেইটোকে কয় কুঞ্জ, কুঞ্জ বুলি কয়। তো সেই কুঞ্জত তুমি মোক ঘূৰিছা আৰু লাজো কৰিছা, মোক মনে মনেও চাইছা, এইটো কথাটো কৈ আছে। তুমি মনে মনে চাইছা, লুকা লুকা, মানে লুকাই লুকাই চাইছা, ভিতৰেদে মুকচি দিয়া, মানে অন্তৰত অকণমান, মুকচি মানে অকণমান হেৰি, মিচিককে হাঁহি দিয়াটো, মিচিককে হাঁহি দিয়াটো মুকচি বুলি কয় আমাৰ। মিচিকি মিচিকি হাঁহি তুমি লুকাই লুকাই চাইছাও, কুঞ্জগত আটিয়া, মানে কুঞ্জটোত তুমি খোজকাঢ়ি আছা। কি বিদেশত পল্লেইহান যেমন ৰাধা ৰাণী কি হাৰৌপা। মানে কুঞ্জগত যেতিয়া তুমি খোজকাঢ়ি আছিলা, তেতিয়া তোমাক যেন ৰাধাৰাণীৰ, ৰাধাৰাণী মানে ৰাধা, বুজি পালা? ৰাধাৰাণীৰ নিচিনা তোমাক, মানে ৰাধাৰাণীয়ে যেনেকুৱা কৃষ্ণৰ লগত, হেৰি হ'ব, মানে অভিসাৰে যাব, তেতিয়া যেনেকুৱা তাৰ অন্তৰত ফূৰ্তি বা ভালপোৱা, ঠিক তেনেকুৱা তুমিও আজি সেই পল্লেই, মানে এই ড্ৰামৰ নিচিনা যে আমাৰ ডান্সৰ যে ড্ৰেছটো, সেইটোক পল্লেই বুলি কয়। সেইখন পিন্ধি তুমি কুঞ্জত আহি, মোক, মানে সাতবাৰমান ঘূৰি, এইটো আৰু এই বৰ্ণনাটো দিছে। এইখিনিয়েই মানে গানৰ মিনিংটো। মানে আমাৰ লুহং, লুহং মানে বিয়াখনত যিটো দৰা আৰু এজনী ছোৱালীৰ মনৰ অৱস্থা, সেইখিনিয়ে বৰ্ণনা দিয়া হৈছে। আজিহে তি এহান ভিডিঅ' হংকৰ, বাবা। মি কিসারে হংকরতুহান? কিতা বুলিয়া হংকরতু? মিনিংহান মাতিয়া? হেল্ল', মিনিং মাতিয়া নেকি, বরুণ? সি, সি, মানে হাই, ওকে। সি মাদ্রে। য়েছ। দেখিলা, পাৰিছোঁ মই। সি মাদ্রে। সি বরুণ। মহিমা গুচি গ'ল চাগে, তাই আহিলে আৰু গ'ল। আহিলে অলপ কথা পাতি লাইক ডান কৰি গুচি গ'ল। কোনোবাই লাইক কৰা নাই। হেল্ল'। চি মাদ্ৰে, বৰুণ, আৰু কোৱা তোমাৰ কথা। তোমাৰ কাৰণে মই কালি ৰেডি কৰি থৈছিলোঁ, তুমি কালি নাহিলা। তো যি কি নহওক, আজি আহিলা। মিও করেছু ইমা, হায়, হায়, হায়। হায়, কোনোবাই কৰা নাই। যি কি নহওক, হ'ব, একো নাই। কৈছোঁ আৰু। কালি নাহিলা, মই কালিয়ে ৰেডি কৰি থৈছোঁ তোমাৰ কাৰণে। তাৰপিছত ভালেই হ'ল, তুমি আজি আহিলা। তোমাক ক'ব পাৰিলোঁ। I am so happy now. আচলতে ক'ব পাৰিলে ভাল লাগে, মানে যোনে জানিব বিচাৰে তাক জনাব পাৰিলে ভাল লাগে। শুননে, হাই, মাচিং। মাচিং। অমর থই কিয়াতি গেলেগা, এহান এলা কালি মনাউরি। ওকে, ওকে, অমর থই না, লিখি ৰাখিব লাগিব। তি কিয়াতি গেলেগা? অমর থই, থই মানে হাৰ্ট। ওকে, অ মানে ঐ, মানে আমি সম্বোধন এইটো এটা, অমর থই, মানে মৰ মানে মোৰ, তুমি মোৰ হাৰ্ট, কিয়াতি গেলেগা, মানে কিয় তুমি গুচি গ'লা? অমর থৈগ, হ্যাঁ, থৈগ মানে হাৰ্ট। হাৰ্টও নহয়, প্ৰাণ, প্ৰাণ। থৈগ মানে প্ৰাণ, ওকে? প্ৰাণ। হাৰ্ট মানে হৃদয়। থৈগ মানে প্ৰাণ। মানে তুমি মোৰ প্ৰাণ, তুমি কিয় গুচি গ'লা? কিয়? কিয়া মানে কিয়? তি মানে তুমি, গেলা, গেলেগা মানে গুচি গ'লা। অমর থৈগ কিয়াতি গেলেগা। ঠিক আছে, মই কৰি থৈ দিম। তুমি জানিব বিচাৰিছা, মই মানে হেৰি কৰিম। ভাল পাওঁ মই এইবোৰ কৰি, এইবোৰ কাম কৰি। কোনোবাই যদি জানিব বিচাৰিছে, মই মানে হেৰি কৰিলে ভাল পাওঁ। সেইটোৱে কথা। অমর থৈগ। Okay. Let me write and keep, otherwise I'll forget that. ইমা, শুননে, হাই মাচিং। মাচিং, অমর থৈগ কিয়াতি গেলেগা। ওকে। এইটো একেজন মানুহে গাইছে নেকি? এক্সক্ৰিল তাৰ নাম। তি এগর এলাহান বারো মাত, আগর এলাহান বারো মাত নে, মানে মিনিংহান। অকণমান আগত যিটো কৈছোঁ সেইটো আকৌ লাগে? আচ্ছা। হৃদিৰ কোনে থৈছো তেইৰে, সেইটো নেকি? সেইটো এলা? C, okay. হৃদিৰ কোনে থৈছো তেইৰে, থসু তেইৰে, মানে হৃদিৰ চুকত থৈছো তাক। মানে এইটো নহয়, পেচিভ ভইচত কোৱা হৈছে। ডাইৰেক্ট কোৱা নাই, তৰে কোৱা নাই, তোমাক কোৱা নাই। এইটো হৃদিৰ কোনে থৈছো তোমাক বুলি কোৱা নাই। মানে এইটো ইনডাইৰেক্টলি কৈছে। হৃদিৰ কোনে মানে হৃদিৰ চুকত, মানে ভিতৰত, থসু, থৈছো, তেইৰে, তাক। বুজি পালা? হৃদিৰ কোনে থসু তেইৰে, মানে হৃদিৰ ভিতৰত ৰাখিছোঁ তাক। থৈছোঁ বা ৰাখিছোঁ। বানা পাউৰি কতি চেইনে। চোৱা, মই তাক কিমান মৰম কৰোঁ। বুলেছত পল্লেইহানল তি মৰে। পল্লেইহান বুজি পালা নহয়? পল্লেই লৈ পেলাই তুমি মোক ঘূৰি আছা। তুমি মোক ঘূৰি আছা। অ'কে? গপিগ হাজাসি তেইৰে। মানে এই ডান্সাৰজনী সজাইছে মানে। গপিগ মানে ৰাধাৰ লগত যে সখীবোৰ থাকে ৰাসত, সেই তাক আমি গোপী বুলি কওঁ। গপিগ হাজাসি তেইৰে। ৰাসত নচাৰ নিচিনাকে তাইক সজাইছে, গোপী সজাইছে। চঞ্চলহান য়াকৰলু মিতে। মানে তোমাৰ অন্তৰৰ যি চঞ্চল মই বুজি পাই আছোঁ, চঞ্চলতা মই বুজি পাই আছোঁ। নিংগাকো তেইৰে মিতে হাত গৰে। মানে নিংগাকো, মানে লৈ যাবলৈ আহিছোঁ তাইক মোৰ ঘৰত, ব'লা যাওঁ। মি তৰে কতি বানা পাউৰি। মই তোমাক বহুত, এতিয়া তৰে বুলি কৈ আছে, এতিয়া একদম ডাইৰেক্টলি কৈ আছে। মি তৰে কতি বানা পাউৰি। মই তোমাক বহুত মৰম কৰোঁ। মি তৰে দেহানি মনাউৰি। মই তোমাক চাব বিচাৰোঁ। তি মৰে লুকা লুকা চাউৰি। তুমি মোক চোৱা, কিন্তু লুকাই লুকাই চোৱা। কিয়? কিয়া, কিয়া, কিয়া বুলি এটা হেৰি আছে ন? কিয়? তুমি মোক লুকাই লুকাই চোৱা, কিয়? ৰাশিৰ ডলা তেইৰে দেহিয়া অসু বিভোলা। ৰাশিৰ ডলা মানে বহুত ধুনীয়া। ৰাশিৰ ডলা বহুত ধুনীয়া তাই। তাইক চাই পেলাই মই বেহুচ হৈ গৈছোঁ। তেইৰে দেহিয়া অসু বিভোলা। আহেসু তৰে নেনাৰকা দামানগ হাজিয়া। আহিছোঁ তোমাক লৈ যাবলৈ, নেনাৰকা মানে লৈ যাবলৈ। তৰে মানে তোমাৰ, তোমাক, নেনাৰকা মানে লৈ যাবলৈ দৰা সাজি পেলাই। আহেসু তৰে নেনাৰকা দামানগ হাজিয়া। হৃদিৰ কোনে ৰাশিমত বানা থৈয়া লুহংহান হাঞ্জাসু মি। মানে মোৰ অন্তৰৰ যিবোৰ মৰম, সেইবোৰ চব ভিতৰত থৈ পেলাই আজি বিয়া পাতিবলৈ আহিছোঁ। লুহং মানে বিয়া পাতিবলৈ আহিছোঁ। লিচিং খৌৰাং থৈয়া। লিচিং মানে হাজাৰ, হাজাৰ হাজাৰ যিটো আশা, আকাংক্ষা, খৌৰাং মানে আকাংক্ষা। হাজাৰ হাজাৰ আকাংক্ষা লৈ, মনে মনে আশা লৈ, মনে মনে আশা থৈয়া, আনেসু মি ফুলৰ মালা। মই ফুলৰ মালা লৈ আহিছোঁ তোমাৰ বাবে। দেহিয়া দেহিয়া তৰে, দেহিয়া দেহিয়া তৰে মানে চাই চাই তোমাক। লাজ পেয়া ভিতরেদে দেইরি মুকসি লুকা লুকা। লাজ পেয়া ভিতরেদে, মানে লাজ পাই পেলাই ভিতরে ভিতরে মুকসি দেইরি, মানে মিচিক মিচিক হায় লুকাই লুকাই, লুকা লুকা, মানে লুকাই লুকাই। কুঞ্জগত আটিয়া আইয়া। কুঞ্জ মানে সেই বিয়াৰ, আমাৰ বিয়া ঘূৰাৰ যে মেইন বিয়াটো য'ত হয়, সেইটোক আমি কুঞ্জ বুলি কওঁ। তো সেই কুঞ্জগত তাই বিয়া পাতিবলৈ যেতিয়া আহিছে, বিয়া ঘূৰিবলৈ যেতিয়া আহিছে, খোজকাঢ়ি খোজকাঢ়ি, আটিয়া মানে খোজকাঢ়ি আহা। তাত মানে তাই লুকাই লুকাই, মুকসি মুকসি দিয়া লুকাই লুকাই চাই আছে। বিদেশত পল্লেইহান যেমন ৰাধাৰাণীকে হারৌপা। মানে বিদেশত পল্লেইহান, মানে পল্লেইটো তো সেই ড্ৰেছটো, সেই ড্ৰেছটো পিন্ধিছা তুমি, পল্লেই পিন্ধিছা, যেনে ৰাধাৰাণীৰ নিচিনা সাৰ পাছোঁ। যেনে ৰাধাৰাণীৰ নিচিনা, মানে ৰাধাৰাণীয়ে যেনেকুৱা কৃষ্ণৰ লগত, কৃষ্ণক যেতিয়া পাবলৈ বা মানে হেৰি কৰিবলৈ যেতিয়া আহে, দেখা কৰিবলৈ যেতিয়া আহে, যেনেকে ফূৰ্তি বা যেনেকুৱা ভাল পাই মনটো ফূৰ্তি হৈ আহে, ঠিক তেনেকুৱা তুমিও আজি ৰাধাৰাণীৰ দৰে মনটো ভাল, মানে ফূৰ্তিৰে তুমি মোৰ ওচৰত আহিছা। মানে মোৰ ওচৰত মানে সেই কুঞ্জটোত আহিছা। সেইটোকেই, এইটোৱেই গান। ইমানলৈকে শেষ। এতিয়া বুজি পালানে? Hello. Thank you everyone for joining me. বুজি পালা ন, বৰুণ? হাই, আচ্ছা। এতিয়া ভাল লাগিলনে? মিনিংটো বুজি পাই পেলাই ভাল লাগিলনে? এতিয়া গানটো শুনি চাবা, ভাল লাগিব। আৰু ভাল লাগিব। হৃদিৰ কোণে থৈছো তোৰে মি, তেৰে মি। মই ইমান নাজানো গানটো। ময়ো শুনিলোঁ গানটো কালি। শুনি পেলাই এইটো ঠিক হেৰি কৰি দিলোঁ, মিনিংটো। হাই দেই মা, টাটা। কালি বারো উনাইতাঙাই আবকচা, thank you তোরে for the meaning. Okay. মিনিঙর কাজে আবকচা, thank you. আবকচা ধন্যবাদ। আবকচা থাকাত। থাকাত। ওকে, আবকচা থাকাত, আবকচা ধন্যবাদ। তোরে মিনিঙর তা, for the meaning. মানে অর্থহান মাতানির কা। অর্থ, মিনিং মানে অর্থ। অর্থহান মাতানির কা তোরে আবকচা ধন্যবাদ। তি আহিস বরুণ, উতালে ঠারহান আরাকৌ হবা করে মাতানি পারতি। নাহিলে আসলে অভ্যাসহান নেই উপরের গানায়। আয়া আয়া খানি সময় থাইস, আধা ঘন্টা। আজি কত ঘন্টা থাইলে মাতে, কত সময় থাইলে মাতে নোয়ারতো। আয়া হিয়া খানি তটরিয়া যিসগা, হারপেলে, উতালে তোরতা ইয়ে অইতই আর কি। উতালে ঠারহান আরাকৌ হব্বা করে মাতানি পারতি, পরং পরং করিয়া। ইমার সাদে হবাক মাতানি পারতেই। ওকে? হাই দে ইমা, তি হারৌ ইয়া থাইস। হাই, তিও হবা ইয়া থাইস বরুণ, উনাইতাঙাই বারো। Thank you everyone for joining me. এসে যুক্ত হওয়ার জন্য ধন্যবাদ জানাচ্ছি সবাইকে। নেহা মল্লিক সেইড হাই। হাই নেহা, কি করছো? এই যে নেহা, তোমাদের সঙ্গে কথা বলছি, তোমার সঙ্গে কথা বলছি নেহা। সবাইকে ধন্যবাদ জানাচ্ছি এসে যুক্ত হওয়ার জন্য। কে কে আছেন উপরে, লাইক করে দিন। খেয়েছো? হ্যাঁ নেহা, খেয়েছি। লাইকগুলো কমে আছে, আমি দুটো তিনটে লাইক দেখছি, লাইক করে দিন। আমি স্কুল থেকে বাড়ি আসলাম। হ্যাঁ তো, তুমি আজকে স্কুলে গেছো তো, আমি ভুলেই গেছি। দেখো, স্কুলে গিয়ে ভালো লেগেছে? তুমি খেয়েছো, নেহা? হ্যাঁ, কিন্তু আজ ফার্স্ট, তাই কেউ আসেনি। তিনজন ছিল আমাদের ক্লাসে। ও, হ্যাঁ, খেলাম। হ্যাঁ, আজ কি খেলে এসে? প্রথম, তাই আসেনি? ভাত, ডাল, আলু ভাজি। আচ্ছা, আচ্ছা। তুমি কি নিজে রান্না করো? তুমি ঘরে থাকো না? তুমি কি রান্না করেছো? আমি ওই সেই মাছের ঝোল, তারপরে ডাল, তারপরে পেঁপে ভাজা, মাছ ভাজা একটু, ওইসব আর কি। না দিদা, ও না দিদা করে, আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। আর তুমি বলছিলে না সেদিন আমি এটা রান্না করতে যাই, তো আমি ভাবলাম ও কি নিজে রান্না করে, তো ওইটাই আর কি, ওর জন্য জিজ্ঞেস করলাম। ধন্যবাদ জানাই নেহা তোমাকে। তোমার অপরাজিতা গাছ ঠিক আছে? হ্যাঁ। সিমাই রান্না করেছিলাম, হ্যাঁ তো, আর আজও একটু করব। হ্যাঁ, হ্যাঁ, সিমাই রান্না করেছিলাম, আজও একটু করব। হ্যাঁ, হ্যাঁ, ঠিক আছে। তোমার ভালো লাগে সেওই? হ্যাঁ, আরেকদিনও খিচুড়ি রান্না করেছিলে তুমি, বলছিলে না খিচুড়ি রান্না করেছি। কোথায় গো? এসে সবাই যুক্ত হয়ে যাও, কারা কারা অনলাইন হয়ে আছো। আজকে নেহা এসছে আবার। নেহা স্কুল ছিল, আমি ভুলেই গেছি তোমার স্কুলের কথা। আমাদের ছোট্ট নেহা এসে গেছে, তারপরে বরুণ এসে গেল, মহিমা এসে গেল। আর কারা কারা আছো, এসে যাও, যুক্ত হয়ে কথা বলি। ভালো ছিল, কিন্তু ছাদে পায়রা পাখি গাছগুলো, ও হো, ভেঙে দেয় পাতাগুলো, চারা গাছ যেহেতু, তাই পাতাগুলো, ইশ রাম, ভেঙে গেল, অনেকটা ক্ষতি হয় গাছ। আর দুটো গাছ হয়েছিল, তারপরে দেখলাম যে আরও একটা হচ্ছে, কিন্তু সেটার পাতা, হ্যাঁ, পাতা কি হলো, ইয়ে করো, মানে, ইশ রাম, খারাপ লাগে ওরকম হলে। তুমি মানে একটু অন্য কিছু দিয়ে আড়াল করে রাখবে। আচ্ছা, পায়রাই উৎপাত করছে। ইস, খারাপ লাগে গাছ ভাঙলে এরকম। পাতা এখনো বার হয়নি, তাই সেটাকে পাখিটা ওই বীজ থেকে বেরোনো ছোট্ট গাছটা তুলে, ইস, ফেলেছে। আমার খুব দুঃখ লাগছিল। হ্যাঁ তো, ইস, আমার এই কষ্ট লাগছে দেখ শুনে। এত ছোট্ট গাছটাকে ওরকম করলে হবে বলো তো? ইস, পায়রাগুলো কি পাবে বলো তো এখানে গিয়ে? এরা যে না সত্যি বোঝে না গো। আর ছোট্ট গাছটা ভাবো তো, আমি এখান থেকে কল্পনা করেই আমার কিরকম লাগছে। আমি তোমাকে জিজ্ঞেস করি সব, মানে সব সময়। আমি গাছ খুব ভালো পাই, ওর জন্য গাছের কথা জিজ্ঞেস করি। আমার পোস্টে কোথাও কোথাও ফুল টুল দেওয়া আছে, আমি দিই মাঝে মাঝে। হ্যাঁ, তোমার খারাপ লাগছে, কি করবে বলো? মাঝে মাঝে উপরে একেবারে জিরো দেখিয়ে দেয়, কেন বুঝি না। এখন 1 দেখাচ্ছে, কখনো একেবারে জিরো দেখায়, কেউ থাকলেও দেখায় জিরো। এখন তো আচ্ছা নেহা আছে, 1 দেখাচ্ছে, অন্যরা বোধহয় আসেনি এখনো। ভাবলাম তিনটে হবে, একটা মাটিতে লাগাবো, কারণ মাটিতে গাছ লাগালে সেটা অনেক দিন পর্যন্ত স্থায়ী থাকে। হ্যাঁ তো, আর মাটিতে লাগালে অত বেশি ইয়ে করতে হয় না, কিন্তু মানে সবসময় জল দেওয়া এগুলো। কিন্তু ওই টাবে লাগালে তো সব সময় জল দিতে হবে তোমাকে, সব সময় জল দিতে হবে। প্রতিদিন জল না দিলে তো টাব শুকিয়ে যাবে তো। আচ্ছা, আমাদের পাড়ায় অনেক পায়রা পোষে। ও আচ্ছা, পোষা পায়রাগুলোই উৎপাত করে। আচ্ছা। আজকে আমাদের এখানে ভীষণ রোদ। তারপরে তো আমি একদম সকালবেলা উঠে আগেই গাছে জল দিয়ে দিয়েছি। এত রোদ দেখে আমার এত কষ্ট লাগছিল গাছগুলো দেখে, তা আমি গাছে জল, আমার একটা ভিডিও আছে, এটা আমার ঘরের গাছের ভিডিও, তুমি দেখবে শর্টসে, আমার ঘরের গাছের ভিডিও, এই কিছুটা নিয়ে করেছিলাম আর কি। লাইক ডান, হ্যাঁ, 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 ধন্যবাদ জানাচ্ছি নেহা তোমাকে। তো ধিশান এসেছিল? না, না, আসেনি। ধিশান আসেনি গো। ওই ইয়ে আসলো, বরুণ এসছিল, তুমি বরুণকে দেখেছো বোধহয় আগে। বরুণ এসছে, তারপরে মহিমা এসছে, কলকাতায় যে মহিমা আসে, মহিমা এসছে, বরুণ এসছে, তুমি আসলে এখন, মানে কমেন্ট করার মধ্যে আর কি। বাকিরা যারা আছে আসে যায়, আমি দেখতে পাই 10 জন, 15 জন, 16 জন আসছে, কিন্তু ওরা কমেন্ট করেনি। তোমরা এই তিনজনেই কমেন্ট করছো। ধীরশান এখনো আসেনি। ধীরশান বোধহয় কাজে আছে গো, এই সময়টা কাজে থাকে তো, হয়তো একটু পরে এসে আসবে। আর ওকে বলবে না যে আমি ওর কথা জিজ্ঞেস করেছি, ওকে? আচ্ছা, আচ্ছা। ও এসে বলবে, "নেহা আসছিল?" তুমি যদি না থাকো, "নেহা আসছিল?" বলবে। আমি বলছি, "হ্যাঁ, এসছে।" "হ্যাঁ, আমার কথা জিজ্ঞেস করেছে?" বলবে। তা আমি তো মিথ্যে কথা বলতে পারবো না। তাই আমি, ও যখন বলবে, তখন তো, "হ্যাঁ, তো করেছিল তো।" কারণ এই যে আমি কথাগুলো বলছি, এগুলো তো থেকে যায়। হাসি পায়। দেখছি মনে হয় কি না। আচ্ছা, আমার খুব হাসি পায় তোমাদের কথাগুলো শুনলে। এসেই ও বলবে, নেহা, তোমাকে পেলে তো পেলো, আর যদি না পায়, "নেহা আসেনি?" বলবে। তা তা আমিও বলবো, "হ্যাঁ, এসছিল তো, আমার কথা জিজ্ঞেস করেছে?" আমি বলবো, "হ্যাঁ, তোমার কথা জিজ্ঞেস করেছে।" তোমাকে সবাই ভালো পায় গো নেহা। ছোট্ট তো তুমি, সবাই ভালো পায়। মহিমা বলে একটা মেয়ে আছে যে আমাদের সাথেই পড়ে টিউশনে। না, না, ও না। এ চাকরি করে গো। এ চাকরি করে। এ কলকাতায় থাকে। এ বড় মেয়ে। হাসছে। তোমাদের মতো ছোট না, বড় মেয়ে, চাকরি করে। হে, হে, হে করে হাসছে। তাই বলছে নেহা, হ্যাঁ, ও বড় মেয়ে, চাকরি করে মেয়ে। কলকাতা ওই ডানলপের কাছে বাড়ি তার, আগরপাড়া। হাসি পায় কেন? হাসবে না নাকি? হাসবেই তো। লোকে হাসতে পারে না, তুমি হাসো তো ভালো কথা। হাসলে হার্ট পরিষ্কার থাকে, ভালো থাকে। লোকে হাসার প্র্যাকটিস করে আর তুমি বলছো হাসি কেন? হাসবে না নাকি? এই বয়সটা তো হাসারই বয়স, দুঃখ করবে নাকি এখন? ভালো করে পড়াশোনা করো নেহা, আমি বারবার বলি তোমাকে, তুমি বোধহয় বিরক্তই হও, আমাকে দিদা সবসময় বলে কথাটা। পড়াশোনা করো জীবনে। ও জিজ্ঞেস করবে আবার আসলে, তখন আবার অন্যরকম করে। হ্যাঁ, হ্যাঁ, জিজ্ঞেস করে আবার আসলে অন্যরকম করে। দেখায় যেন মানে ও হেরি, মানে কি, নেহাকে পাত্তা দিচ্ছে না। আর নেহাও ওইরকমই, ধীরশানের কথা জিজ্ঞেস করবে, আর ধীরশান আসলে নেহা দেখায় যেমন ও পাত্তা দিচ্ছে না। নেহা, ভালো করে পড়বে গো নেহা, নিজে আগে মানুষ হও। নিজে মানুষ হলে সব কিছু, পৃথিবীটা সুন্দর হবে, নালে মেয়েরা বেশি, বিশেষ করে মেয়েদেরকে নিজের পায়ে দাঁড়াতেই হয়। এই বাবা খাওয়াবে, তারপরে নিজের এই বর খাওয়াবে, এরকম কিছু কথা না, তারপরে ছেলে খাওয়াবে, না, এরকম না। তুমি, বাবা তো খাওয়াবেই, ছোট থেকে আমাদের বড় করবে, স্বাভাবিক। তারপরে বড় হয়ে গেলে, না, অন্য একটা মেয়ে আছে, ওর নেম মহিমা, তাই বললাম। ও আচ্ছা, হ্যাঁ। তো বড় হয়ে গেলে তুমি সবাইকে দেখার মতো করে থাকবে। কেন তোমাকে মানুষ দেখবে? তুমিই সবাইকে সাহায্য করো। অনেকে বলে না, আমাকে এই করে দিল না, সেই করে দিল না, আমার বর এটা কিনে দিল না, আমার ছেলে এটা করে, কেন দেবে? তুমি তোমারটা করো না। তোমাকে বললাম যে আমাদের কথা শুনে হাসি পায় কেন, তাই বললাম। আচ্ছা, ও আচ্ছা, আমার কেন হাসি পায়? হ্যাঁ, আমার হাসি পায়, ইগনোর করে। হ্যাঁ, ওইটাই, ওইটাই। আমার হাসি পায় তোমাদের দেখলে, ছোট ছোট তো ভালো লাগে। আমি তো বুড়ো এখন। তোমাদের এই বয়সটা মজার বয়স। না, না, কারো উপর নির্ভরশীল হতে চায় না। হ্যাঁ, একদম। নিজে নিজেরটা করবে। অনেকে করে তো, তুমিও দেখেছো হয়তো, আমাকে এই করে দিল না, আমাকে বাবা বিয়েতে এইটা দিল না, মা আমাকে ওইটা দিল না। কেন দেবে তোমাকে? তোমাকে যে বাবা মা বড় করে, মানুষ করে তোমাকে যে দাঁড় করিয়েছে, ওইটার পরে আবার বিয়ের সময় এইটা লাগে, ওইটা লাগে, কেন গো? একদম না, এগুলো আমার একদম ভালো লাগে না। ওর কত বয়স? কার গো? কার বয়স কত? ধিশানের? আমি জানি না, নেহা। তোমারটা তো, তুমি তো ক্লাস 11, ক্লাস 10-এ পড়ো, তো তোমার বয়সটা তো আন্দাজ করা যায়। ধিশানের কথা আমি, মানে বয়সটা জানি না, বয়স জানি না। ও এমনি আসে, ভালো করে কথা টথা বলে, আমাকে দিদা বলে ডাকে। তো আমি তোমাকে যেরকম বলি, ভালো করে থাকবে, নিজেকে মানুষ করো, ওকেও এই কথাই বলি, ভালো করে থাকবে, উল্টোপাল্টা কাজ করবে না, বলি, ওকেও বলি। জানি না গো নেহা, ওর বয়স কত। ও, ধিশানের বয়সের কথাই, আচ্ছা। আমি জানি না গো নেহা, ধিশানের বয়স কত। এত আনুমানিক কত হবে? আনুমানিক কত হবে? জানি না গো, বলতে পারবো না। 27, 28, 30 ওরকম, আমার মনে হয় ওরকম হবে। 26 থেকে 27, 30-এর মধ্যে এরকম হবে নাকি? ওরকম মনে হয়, জানি না গো কত হবে। ওকে, আজকে জিজ্ঞেস করবে, হ্যাঁ। হ্যাঁ, কেন জিজ্ঞেস করবো বয়সের কথা? না, না, আমার ভালো লাগে না। লোকের বয়সের কথা জিজ্ঞেস করতে নেই, নেহা। ও দেখো, পাগলি, বোঝে না। লোকের বয়সের কথা জিজ্ঞেস করে নাকি, নিজে যদি না বলে? আচ্ছা, তোমার কত ছেলে মেয়ে? আমার কত ছেলে মেয়ে? আমার তো অনেক অনেক ছেলে মেয়ে। তোমরা সবাই তো আমার ছেলে মেয়ে। তোমরা সবাই আমার ছেলে মেয়ে না? কত কত ছেলে মেয়ে আমার, কত ছাত্র ছাত্রী আছে জানো? অনেক অনেক ছেলে মেয়ে আমার। আমি কলেজে পড়াতাম তো, আমার অনেক ছেলে মেয়ে। এখন ইউটিউব করি, ইউটিউবে লাইভ করি, এখন আরও ছেলে মেয়ে হয়েছে। তোমরা আমাকে দিদা বলে ডাকো, আমার খুব ভালো লাগে। তাহলে তো বিয়ে করা বয়স কবে হয়ে গিয়েছে? হ্যাঁ, বোধহয়। হ্যাঁ তো। হ্যাঁ, হ্যাঁ, হাসছে ওটা বলে। তাহলে কিভাবে বুঝবো? কিভাবে বুঝবো বয়সটা? তুমি জিজ্ঞেস করবে। তোমার কথাটা আলাদা, আমি কেন জিজ্ঞেস করব? আমি তো এত, তুমি তো আচ্ছা, তুমি ওই তাই তো, হ্যাঁ। তুমি তো, মানে, ধরো, ওই একটু ইয়ে করে জিজ্ঞেস করে নিতে পারো, তোমার কথাটা আলাদা, তুমি ছোট মেয়ে। তা আমি চট করে এরকম জিজ্ঞেস করাটা ঠিক হবে না, বুঝতে পেরেছ? আর লোকের বয়স ওরকম জিজ্ঞেস করে না তো। তুমি কোন বছর তুমি মাধ্যমিক পাশ করেছো? ওরকম করে জিজ্ঞেস করা যায়, এরকমও জিজ্ঞেস করে অনেকে, কোন বছর তুমি মাধ্যমিক পাশ করেছো? যদি বললো ধরো 2015-তে, মানে 2015-তে করেছি বা 2018-তে করেছি, তাহলে মাধ্যমিক পাশ করার বয়স তোমার কত হবে? তো ওইটার সঙ্গে 18-র পরের ওই বছরগুলো যোগ দিয়ে দাও, ব্যাস পেয়ে গেলে বছরটা। ওরকমও করে অনেকে, ডাইরেক্ট জিজ্ঞেস করে না তো। Thank you for joining me. Everyone, please like my live stream. সবাই লাইক করে দাও। মাত্র চারটে লাইক আছে গো, লাইক করে দাও না। খুড়ি কিমে কিমে, হিমাংশু এসে গেছে। খুড়ি কিমে কিমে হান বিখ্যাত পড়িলগা গো হিমাংশু। নেহা বলছে ওকে। তোর যে খুড়ি কিমে কিমে হান বিখ্যাত পড়িলগা। নেহা হুম করছে, ওকে করছে। কিতা ইলতা খুড়ি? না, ওই যে তি আয়া একদিন মোরে সাদে আংকরতে, আগো আহিলিতা মানু আগো, ঝিমলি বুলিয়া, হ্যাঁ। তেইতে মানে হিকানি মনেইরি মানু আগো আর কি। তার পিছেদে তি গেলেগা আরো মোরে আংকরিরি, খুড়ি কিমে কিমে ওহান কিহান বুলিয়া। হাই খুড়ি, তি হিকেইলে নাই। আচ্ছা। তার পিছেদে মি মাতলু নাই। এবাতে মি তানুর আরাক লাইভহানাত মি গেছুগাতা, হ্যাঁ। ইয়াম্পা মানু আছে তানুর। তানু হাবি বাংলা গুজুরতারা। ওহানাত তেই মোরে দেহানিয়ে মাতরিতা, দিদি, কিমে কিমে। তে বাকি তে খাং লাগে পড়লেগা, বা, তুমি শিখে ফেলেছো বিষ্ণুপ্রিয়া মণিপুরী। ওতা বুলিয়া, তানু হিকলা, পিছেদে আগে মাতরিতা। কিমে কিমে মানে কি? আমি বলছি, পিছেদে মি মাতুরি, কিমে কিমে মানে কেমন আছো? ও, তাই বুলিয়া তে তানু ইকরতারা, হিকলা। বাবারও, হবা লাগিল যেতা অক। এসাদেই অরতা হিমাংশু, এসাদেই মানে কামহান খানি খানি করিয়া। মি যেপেইত গেছুগা আগে, মোরে আংকরলে, তি কি জাত বুললে মি মণিপুরীগো বুলিয়া মাতুরি। ওপের মাঝে না, আকতাই মাততাইতা। ও, হাই হাই, মণিপুরী। আচ্ছা, মণিপুরী ঠারহান মিও হান পারুরিগো বুলিয়া মাততাই। তার পিছে মাততাই, মাতচেং, মিতে আগ্রহে হুনানিকা, মাতচেং বুলতে, চাকচারে বা বুলতাই। ওকে, পরে আসবো নেহা। হ্যাঁ, ঠিক আছে নেহা, তুমি পরে এসো, পরে এসো। আসবে কিন্তু, ভালো থেকো। চাকচারে বা বুলতাই, তার মানে মণিপুরী বুলতে তানু মোরে, মানে ওরে মেইতেই ঠারহানি বুলে হারপাইতারা হাব্বিয়ে মণিপুরী বুললে। ওপের মাঝে মি তানুরে বুঝিয়া মাতানি লাগের যে, ও মণিপুরীতে আমারতা দুহান ঠার, আহান অলতাই তি মাতুরি হান, আরাক আহান অলতাই মোর ঠারহান, মোর ঠারহান বিষ্ণুপ্রিয়া মণিপুরী ঠারহান, মি এসাদে মাতুরি বুলিয়া। এই ওহান উপেত্ত মি খালকরলু, আরে, এবারে যেগইও যদি তানুর ঠারহান পারতারা, আমার ঠারহান মানে কেন নোয়ারতা বা না হিকতা? তা আমিও মাতিক হরদম, আমার মানু কিতা করতারা তা হারপেলে, আমার মানু বারে গেলেগা, বারো মানুর লগে নিজর ঠারহান নৌ মাত্তাই, বা শৌসুমারার লগে নৌ মাত্তাই, বা উসাদে ইয়াতে ঠারহান আমারতা লুকেয়া থা পড়িলগাতা। আমার ঠারহান কভার দিয়া থইলা আর কি। কার কথা বলছো? ওকে, পরে আসবো। না, তোমার কথা বলছি, নেহা, তোমার কথা বলছি। আমি কিমে কিমে শিখেছি, তাই বললে নাকি? ও আচ্ছা, হ্যাঁ, তুমিও তো শিখেছো কিমে কিমে। না, আরেকজন এসছিল যে ঝিমলি বলে, মানে ওদের ওখানে গেছি আর কি আমি, ওদের একটা লাইভ আছে, ঠিক আছে? তখন আমি গেছি, ওকে বাই। তো ওরা না আমাকে জিজ্ঞেস করছে কিমে কিমে বলে। তুমিও তো শিখেছো কিমে কিমে। নেহা শিখেছে, ঝিমলি শিখেছে, তারপরে আরও লাইভের কয়েকজন শিখেছে। খুব ভালো লাগে। ওকে বাই, নেহা আসবে পরে, ঠিক আছে? হ্যাঁ, হিমাংশু হুনর নাই? হ্যালো। হ্যালো। ও হ্যাঁ, তুমি লিখেছিলে আর ও সাথে সাথে লিখেছিল। হ্যাঁ, ওইটাই বলছিলাম আর কি। তারপরে ওদের এখানে আমি লাইভে গেছি তো, ও আমাকে জিজ্ঞেস করছে কিমে কিমে বলে। আচ্ছা, বলছে। নেহা আবার বলছে বাই। হ্যাঁ, নেহা, ধন্যবাদ। হ্যালো, হিমাংশু আসুস গো? ধিশান, হাই। এই যে, নেহা এই মাত্র গেল, আর ধিশান আসলো। এই যে নেহা বাই বলছে, এই মাত্র। ধিশান, হ্যালো। এই যে নেহা এই মাত্র গেল। লাইক ডান। হ্যাঁ, ধিশান, thank you. তুমি কাজ থেকে আসলে? নেহার কথা ছাড়ো। আচ্ছা, কেন? নেহার কথা ছাড়ো বলছে। নেহার সাথে আমি আর কথা বলতে চাই না। আচ্ছা, কেন গো, রাগ করেছ? ও ওর মতো থাক। আচ্ছা, ও ওর মতো থাক। হ্যাঁ, ও ওর মতো থাক। ঠিকই আছে। তুমি কাজে গেছিলে আজ? আজ ছুটি করেছি। ও আচ্ছা, আচ্ছা, ছুটি করেছো। গরম কিরকম? কেমন আছো? ভালো আছি গো, ধিশান। তুমি কেমন আছো? গরম কিরকম? গরম খুব এখানে, আমাদের এখানেও গরম আজকে। আজকে, কালকে ভীষণ গরম। বুলবুল দিদি লাইভে গেছিলে কাল? আর কয়দিন পর বাড়ি চলে যাব। হ্যাঁ, তুমি বলছিলে বাড়ি যাব বলে। বুলবুল দিদির লাইভে গেছিলে? আমি যেতে পারিনি গো বুলবুল দিদির লাইভে, আমি পেলাম না তো ওর লাইভ খুঁজে। হ্যাঁ, কাল গিয়েছিলাম। আচ্ছা, আমি কেন পেলাম না? শেষ করে দিয়েছিল বোধহয় তাড়াতাড়ি, না? আমার একটু দেরি হয়েছে কাল। কি খেলে? আজকে আমাদের ভাত হয়েছে গো, ভাত, ডাল, মাছের ঝোল, এগুলোই আর কি সব সময় খাওয়া। হ্যাঁ, তাড়াতাড়ি লাইভ বন্ধ করে দিয়েছে। হ্যাঁ তো, আমি কালকে পাইনি তো ওকে। আমি ওকে পাইনি। তারপরে আমি ওই এর কাছে গেলাম। কার লাইভে গেলাম? ও না, আমি কাল লাইভেই যেতে পারিনি, কারোর লাইভে ছিলাম না। দিশান বাই বাই করছে। কারোর লাইভে যাইনি কাল আমি রাতে। বাই বাই, একটু পরে আসবো। ঠিক আছে দিশান, পরে এসো, আবার এসো। ভালো থেকো। তুমি আজকে বেশিক্ষণ থাকলে না। ঠিক আছে। হ্যালো, কারা কারা আছো উপরে? এসে যুক্ত হয়ে যাও, কমেন্ট করো। হিমাংশু তাহিয়া গিয়া পুলগা। হরে কৃষ্ণ। হ্যালো। হ্যালো, কে কে আছো? কমেন্ট করো তাড়াতাড়ি, ঝটপট করে কমেন্ট করো। কেউ কমেন্ট করছে না, কেমন কমেন্ট থেমে গেল। হ্যালো, উফ, যা গরম। হ্যালো। ভীষণ গরম আমাদের এখানে। Thank you. Hello, hello, কেমন করুন? কে আছেন পরে? হ্যালো। আজিতে পয়লাগদে নিয়ামপা মানু আহিলা, তার পিছতে বারো বাগা ইম্পা নসি। আর খানি সময় চেইং, আর খানি সময় চেয়া বিলম্ব করে বেলতৌ। লাইভত আসাদর, কুম্বাকা ঝমঝম অইতারা, কুম্বাকা বারো নেয়ইতারা। এবাকা বারো নেয়সে। হ্যালো। হ্যালো। আজি হিমাংশু থক করে গিয়া পড়িলগা। কিহান বা অসে তারতা। কাম নুকুলে থাইব। বাকি তাতে আহিয়া মাতিয়া গেলাগা। হিমাংশু তে থক করে গিয়া পড়িলগা। কিহান আহান অসে পাউরি। যেতা হোক, হাবিরে ধন্যবাদ জানাউরি আহিয়া ইয়ো তেনাকা। Hello, hello, hello. Hello. been a long time since we met. লংসাং এলা মি নাউনি নাসিলাংতা। হিমাংশু, বারো আহিলে? হাই। কল আহিলতা। আচ্ছা। খুড়ি বুলে মাতে হিমাংশুয়ে। হাই, মি খালকরলু তি গিয়া পড়লেগা হানতে থক করে। মাত। হ্যালো। Hello Himanshu, মি হুনুরি। খুড়ি, য়ারি আহান হুনলু। ও, মাতচেং কিহান য়ারিহান? এক্সাম পেপারর সম্বন্ধে। আচ্ছা। মাতচেং? কি এক্সাম? কি এক্সাম, হিমাংশু? Assam University criticized by students for its fairness in giving marks. আচ্ছা, আসাম university. Lack of transparency and authentication, হ্যাঁ। হাই। তাৰপিছতে কিসাদে হারপাসি? আন্দোলন অসে থাং, কইতে নিউজে নৌ পাসি। A student revealed the scored a grade in financial accounting but scored 2 marks in microeconomics. Oh. He claimed he should have scored at least 60 marks in microeconomics. Only 2 marks scored. Social মিডিয়াত আছে হাবি। ও। আচ্ছা, মি নাপাসু। অহান কিবা ভুল থাইব, কারেকশন করুৱেলে লুমেল নাই। আর নিশ্চয়ই কিহান অসে বা। কারণ যেগই 60 পেইতৌ বুলের উগই 60 নৌ পাক, কিন্তু 2 তে কিসাদে পেইতৌতা। Yes, not just Assam University, but even Gauhati University. Guwahati ইউনিভার্সিটিতে আন্দোলন চলেছে স্টুডেন্টর, ওই ইয়ো বাড়াসি, ফিস বাড়াসি ওহানলো। ফিস নিয়াম করেসি ওহানলো আন্দোলন চলেছে, ওহানতে পাসু মি। কিন্তু ট্রান্সপারেন্সিলোতে নাপাসু। খুড়ি, মি যদি কারেকশনর কা দেউরি, কি গ্যারান্টি আছে যে মোর পেপার হ্যাকিং হবাই আইতই, চেকিং হবাই আইতই, চেকিং হবাই আইতই? না, না, ওহানতে হাইহান, ওহানতে হাইহান, কিন্তু রিচেক করুইতারা নাই, যদি চেকিং হবাই আইতই, ওহান কোনো গ্যারান্টি নেই। ওহান হাই কথাহান, কারণ আমি দেখলাং নাই, আমি তে, আরে, ডিগ্রির যেতা, ঔতাতে আমি ঘরে ঘরে চেইলাং, আমার নিজর ঘরে। কিন্তু আমি কমনলি বইয়া চেইলাংতা হায়ার সেকেন্ডারির পেপার, হায়ার সেকেন্ডারি ফাইনালর পেপার ঔতা কমনলি বইয়া চেইলাং। ঔপে গ্রুপ গ্রুপ বইয়া চেইলাং আর কি, সেন্টারে গিয়া। ডিগ্রির ঔতাতে হাইতে ঘরে ঘরে চেইলাং, ঔহানতে নিজরহান কিতাও নেই। তো যেবাকা গ্রুপ গ্রুপ বইয়া চেইলাং, ঔবাকা মানে এসাদে or, I have always been critical of the educational system in Assam, high. এসাদে অর তি শুদ্ধ আনসার আহান ভুল দিয়া থইতারা, ঔসাদে অর। কতি মানে খালকর, কতি হিনপেয়া ছবি করতারা, শুদ্ধ আনসার আহান ভুল দিয়া থইতারা। People take pride in madness, high. Makes me laugh. আচ্ছা। হাই। তো, ঔসাদে, শুদ্ধ আনসার আহান ভুল বুলিয়া মাতিয়া থইতারা, কতি দুঃখহান লাগের খালকরছি। ঔসাদে অর। ঔসাদে অর। বারো রিচেক, রিচেক মানে কিতা ঔহান, পিছেতে বারো স্ক্রুটিনি অর নাই, স্ক্রুটিনি অর ঔপেই ধরা পড়ের। কিন্তু স্ক্রুটিনি আকতাই বারো একদম গজে গজে করিতারা। They are ruining the lives of their own children. আচ্ছা, হাই। না, হাবি নাগই, কিন্তু কতহান। এতাতে হাবি পেইতে পেইতে, হাবি কারবারেতে পেইতে। এতা হুদ্দা ইউনিভার্সিটি বুলিয়া নাগই, কলেজ বুলিয়া নাগই, হাবি ফিল্ডেতে পেইতে আর কি। কলেজেও আছে, ইউনিভার্সিটিতেও আছে, হাবিপেইতেও আছে। ফাঁকিবাজি এহান একদম। খুড়ি, in my third semester of B.Com, I topped my college in almost all of the subjects. হ্যাঁ, তার পিছে? থার্ড সেমিস্টারে, হ্যাঁ, তার পিছে কিহান অইলতা? Internal exams, I was scoring 24, 23 out of 25 marks. হ্যাঁ, ঔহানও মোটামুটি আছেগা, হ্যাঁ, হবা আছেগা। তার পিছে? But in the main exam, I secured third division marks, even degrade scores. আচ্ছা। এ তো মাতানি বড় মুশকিল। নিয়ামপা মুশকিল এতা মাতানি। My overall grade was 4.5 GPA. আচ্ছা, this was my best semester by far. ভাই, বড় যন্ত্রণা, এতা কথা মাতানি। আর নাগই, আনুম নাগই, আকতাই বদমাশি করতারা। আকতাই বদমাশিও করতারা, আকতাই বারো সিনসিয়ারলিও করতারা। তে উপায় নেই। I mean best efforts, grade wise it was the worst. High. High. 4.5 CGPA out of 10. হারপেইলু মি। হাই। হাইয়ে, বড় দুঃখ লাগের গো। কিন্তু উপায় নেই, তি যে ফিল্ডে আছত, ঔপেইতে মার্কসও মাটিত নও জরুরি নাই। কিয়া বুললে, একাডেমিকে গেলেগা হে মার্কসহান জরুরিতা নাই। আর মোর তাতে মনে অর, তোমার তাতে কামহানলই ডাঙর কথা। That's life 41. হারপেইলু। Marks, even if I sleep in class, would score first division, but I used to take coaching. High, খুড়ি, মার্কস লাগে, it should be fair. High, high. It should be fair. ঔহানতে should be fair. But the practical is different, no? But I struggled a lot because of my negligence of GU. আচ্ছা। হাই, ঔহানেই মাতুরিতা। Should be, must be, হাবিতা ঠিক, কিন্তু প্র্যাকটিক্যালিতে গিয়া তো উল্টা পুল্টা অর যে, এহানি মানে উপায় নেই। উপায় নেই। কিহান করতাঙাইতা মাতচিং। আসলে আমি না, we always talk about our problems, but আমি মানে কিসাদে করি এহানাত্ত নুকুলানি, ওহান মাতিক, ওহান মাতলেই হবা ইতই। ওহানর কা মি গুয়াহাটি ইউনিভার্সিটিরে জিইউ মাতুরি। খুড়ি, solution is very easy. People are lazy. Solution is very easy. People are lazy. একদম ঠিক। মি নানা বুলতৌ। কিন্তু ওহান কিহান করানি? লেজিনেস উতারে কিতা করানি মাতচিং, ওহানেই তো। I have seen it with my own eyes. High. High, তি দেহেছ, তারে হে মাতরতা নে, আপ্পানেতে কিয়া মাতেইতা? হানি কথা না, আপ্পানেতে মানু আগরে মাতেইতা। হাই তাই। তারে ঠিক করানি। I studied at IIM Udaipur. There you can't even complain about one marks because the system is transparent. High, high, ওহান নাই। ওহানে মানে প্রাইভেটে তামকরতারাগা নাই। প্রাইভেটে তামকরতারাগা বা হবা হবা ইউনিভার্সিটি, হবা হবা এসাদে সেন্টারে তামকরতারাগা, কিয়া বুললে, ওহানে হবা শক্তি বুলতারাতা নাই। ডিব্রুগড় ইউনিভার্সিটি, গুয়াহাটি ইউনিভার্সিটি, ও কলকাতা ইউনিভার্সিটি, ওসাদে হবা শক্তি বুলতারাতা কিতারকা, ওহানর কারণে। I could check each paper before submission. Computer-based exams, objective type questions. It had everything. High. High. But no complaints whatsoever. High. High, system Wuhan নেই করানি এহান আর কি। থিওরিটিক্যাল রাইটিং এহান নেই করানি। অবজেক্টিভ করে দেনা। কিন্তু অবজেক্টিভ করে দিলে এহান সমস্যাহান কিহান হারপেইলে, আর মানে যন্ত্র দিকে পড়েরগা। মানে তোর থিওরিটিক্যাল যে নলেজ ওহান ইয়ে নার আর কি, এক্সামাইন্ড নার, ওহানি কথা। We were shown our answer sheets after exam. High. Shown answer sheets after grading. ও আচ্ছা, ওহানও দেহিতারা। আচ্ছা, even CBSE has started doing it. আচ্ছা, হাই হান, উসাদে করলেই লমিল নাই, যেপেই হানু যাতে মানুষ সবে হারৌ ইতাই নাই। But it has shown, আচ্ছা, discrepancy in its system. Because the papers not got, আচ্ছা, One student revealed that his answer sheet was not right. হ্যাঁ? বাবা, এহান তো জবরদস্ত কারবারহান। হ্যাঁ? এ ভগবান। They graded someone else's paper on his name. How it is possible? ও বাবা। মি গুয়াহাটি ইউনিভার্সিটি গিয়া চাসু, মানুর পেপার অফিসে লুকিয়া আছে। ও বাবা, কি? লেকইয়া আছে। লিকইয়া আছে মানে হারনাপেইলু। It was thrown on the floor beside, ও বাবা রে বাবা, ডাস্টবিন। ভয় লাগে রে, এতা মাতলে। জবর ডর লাগে, এতা মাতলে। মানুতা যে কিতা ইয়া কাম করতারা, মানে lying on the floor, হারপেইলুতা। হারপেইলু। কিতা ইয়া যে কাম উতা করতারা, নুয়ারতারা কাম উহান তেরা জানা নাই। হার নাপাউরি রে। মোর বুদ্ধিয়ে না কুলার এতা য়ারি। কিয়া বুললে আমি একদম হাইতো হা, নাতো না মোরতা। নুয়ারলে না করতু, পারলে করতু। এই ধামা চাপা, এতা উল্টা পাল্টা কারবার উতা খাংকরানিও নাহের। কিসাদে করতারা উহানও দুঃখ লাগে। সৌর জীবন উতাতে খাইতারা নাই। The education system should switch to computer-based exams. High, এবার তো করিয়া আসি নাই আস্তে আস্তে। এবাকা ডিগ্রি 40-60 অসে নাই। মানে কলেজে 40 দিতাই, তানু 60 দিতাই, উসাদে। মানে লাই লাই করিয়া আইতারা আর কি তানু। One more problem মাত্তু। Result declaration date. Date, একদম। High. High, মি হানতে খানি পাকরেসু, মানে হারপাসু হুনেসু। Result declaration date উহানও তানু মানে সাদে ডেটে করতারা। গুৱাহাটী, শিলচৰ, তেজপুৰ, ডিব্ৰুগড়। তাৰপিছতে কিহান আছে তা? গুৱাহাটীত করতারা আছে, আচ্ছা। হাবি ইউনিভার্সিটি এমাটিক দিলে রেজাল্ট দিতারা যে অন্য ইউনিভার্সিটির লগে ডেট নাও ম্যাচ করের। হাই। উহানলো তানু কিন্তু চেষ্টা করতারাগো। চেষ্টা করতারাগো। আমার সময় তো ইয়াম্পা চেষ্টা করলা যে অন্য ইউনিভার্সিটির লগে এডমিশনর কাজ যাতে সবে হিন না পাকা, উসাদে করতারাগো। তে এবাকা আবার কিহান অসে মাতে নুয়ারতু। আমার সময় তে করেছিলা উহান কারেকশন করানি। যে অন্য ইউনিভার্সিটিত গিয়া হমানির তা তানু অসুবিধা না বুলিয়া। মানে ফাইনাল রেজাল্ট তো আগে দিতে। উসাদে করলাগো কিন্তু। হাই, এতা কথা হারপানি নাই, কারণ ইউনিভার্সিটি তাতে আসলে সরকারে গো পাগলা পাগলা কারবার করেরগো, মাতিয়া লাভ নেই। মানুর application date close অইয়া পিছেদে তানু রেজাল্ট দিতারা। ও উল্টা য়ারিহান। ওতাতে ইমে আপ্পানি মে বাত গুলি খেয়া আসি পাউরি নাই। এত হাবি ইউজিসি বা কিতা করে কি জানে। ইউজিসি তো চানাও লাগে। This is done, আচ্ছা, purposefully, so the students do not move away to other university, আচ্ছা, outside of state. উহানে করতারা, হাই, উহানে অ থাইব। অ থাইব। ইউজিসি ধরন ইয়া করে না এতা। UGC ধরলে তে এহান তানু করে নোয়ারতাই নাই। How is that other states are able to follow the dates easily? হায়, বাকি তে পারতারা, আমার তে কিয়া নাইতো? হায়, মানে রেজাল্ট উতাও, পরীক্ষা উতাও, মানে ইউনিফর্ম করাইলে হবা লিসতা, ডেট উতা আর কি। রেজাল্টও ইউনিফর্ম ডেট আহান করে দিলে, ইউজিসির আন্ডারে নেতা হাবি। তো ইউজিসি এতা করে পারে। I have studied outside of Assam. This is one of the worst states for education. হায়। Kerala was really good. হায়। হায়। I studied in Pune. Good as well. আচ্ছা। Udaipur good. Guwahati poor. Dibrugarh ইউনিভার্সিটি মানে ঠিকই আছে মোটামুটি আর। ডিব্ৰুগড়তে মি নাও হারপাসু, কিন্তু হুনলু যে হবা। আছে মোটামুটি, মোটামুটি আর কি। I know Arpita ওপেই তামকরেছে, হায়। এপেইতে তামকরেছে। মোটামুটি আর কি। কিন্তু মোরতা বিশ্বাস নেই। আসামর education system is driven by madness. আর মাতিয়া লাভ নেই রে। এপেই আসাম ইউনিভার্সিটির য়ারি আহান মাত্তু। আসাম ইউনিভার্সিটি, হায়। খুড়ি মাত্তু, হায় মাতচেং মাত। মাত, মাত। মাত হিমাংশু। There is no subject to teach students the use of spreadsheet. Subject to teach students the use of, হ্যাঁ, হ্যাঁ, পিছনে? For MBA, আচ্ছা। মিন্স এক্সেল, আচ্ছা, হারপেইলু মাত। কর্পোরেটে জব করানির কা এক্সেল তে মাস্ট, হাই। হ্যাঁ, এক্সেল তে লাগতই। হাই, ওহান লাই কারবার করতে পারবে। তার নেই পারো নাই, তার মাস্টারগো নেই হতা। সুবিধা ওতা নেই হচ্ছে তা। ওহানে ওহান বাদ দেই তা। এক্সেল নাইলে তে তোর এমবিএর ভ্যালু নেই হাই, ওহান মাতুরি তা, তানুর তা, ও এক্সেল হিকাদানার মানুগো নেই হচ্ছে তা, বা সুবিধা ওতা নেই হচ্ছে তা। কিন্তু সাবজেক্টই নেই হাই, চাচিং। খুড়ি কুম্পে গেলেগা? আসো, আসো। খুড়ি মেসেজ পাউরিতা? High, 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 বাসা। মি এখানে কামহান করলুতা। তানুরে মাতিয়া মার্কশিট ক্লাস করানি পারতাই। হাই, করানি য়াকরে, কারেকশন করানি য়াকরে। খুড়ি আসাম ইউনিভার্সিটিত কম্পিউটার সায়েন্সর আলাদা ডিপার্টমেন্ট আছে, আছে হাই। তানুরে মাতিয়া কি? High. Shift class করানি য়াকরে পারতাই। But God bless them. খুড়ি মেসেজ পাউরি, হাই পাউরি, পাউরি। খুড়ি কুম্পে গেলেগা? আসো, আসো, said hi. Can't hear your voice, high. এবার হুনলেতা? Can you hear me, Himangshu? Hi, makeshift. High, high, করে নিয়া করের। আসলে কিতা, হাই খুড়ি, আসলে কিতা, মানু এতাই সৎ আকাঙ্ক্ষাহানলো কাম করানি লাগতই। আমারতা কিতা হারপেইলে, আমারতা সরকারও উসাদে, হাব্বি উসাদে, মানে কোনো রকম চলেছে, চলেছে, চলেছে আর কি। কামহানতে করা গতে দেছি, নালে তি খালকরচিং, প্রাইমারি স্কুলে পাঁচহান ক্লাস আগ্গ teacher. Just think, উতার ভবিষ্যৎহান তি খালকরচিং। মানে উসাদেই চলেছে আর কি, হাব্বিতা। কি, মানে এতা মাতানির কিতা কথা আছে মাতচিং? প্রাইমারি স্কুলগত আগ্গ টিচার, ক্লাস পাঁচহান। আগ্গ টিচার উগো কিতা করতই মাতচিং? এহান ওই মে স্কুল বুলে চলিয়া থসি নাই তো। আসি নাই, করিয়া আছে, অসে, চলেছে। ঠিক উসাদে ইউনিভার্সিটি উনি উসাদে। আখানি কথাহান। Morning shows the day বুলিয়া ওরে প্রাইমারি স্কুলগর অবস্থা অনা, ওহান, এহান আখানি। আস্তা সিস্টেম ওহানেই বরবাদ। সৌগর লগে খেলিয়া থাইতাই, হাই, ওহানেই তো করতারা। আস্তা সিস্টেমহানেই তো বরবাদ। মি আগে মানে আমারতা ইয়ে আছিল আর কি, আমার কলেজে আমারতা ডিএলএড কোর্স আছিল, ডিএলএড কোর্স থানার কাতে আমি ইন্সপেকশনে গেলাম আর কি স্কুলে। Teachers inspection, teachers ওরে ইয়ে করতারা নাই, টিচিং প্র্যাকটিস করতারা ওপেত গেলাঙ্গা, ওপেত গিয়া দেখলুগা নাই। আমার এইচওডি যে বিকমরগো, আমার এইচওডিগো যে বিকমরগো, হয়। ওপেত দেখলু নাই, মি স্কুলর যে অবস্থা। খুড়ি আহানির য়ারি আহান দিতৌ। মি আগে আহিল বুললু। একদম অবস্থা হবা নেই। হয় মা, ক্লাস আহানাত আইলে এমাটিক রিডিকুলাস য়ারি দিলে হালি লাগিল দেহিয়া, কিন্তু নিয়ামপারা আহিলু। মাত খুড়ি, মি পিছেদে মাততৌ। না, না, এরে কথাতা, মানে তি অকরা গতেই তো নাইল না, য়ারিহান। উসাদিয়া সিস্টেম চলিয়া আছে, চাচি। এসাদিয়া সরকার চলেছে, এসাদিয়া। এতা তো কুঙ্গই চেইতাই, এতা তো সরকারর কাম নাই। সরকারগো কিতা করে তাই হারপাসে। এডুকেশন সিস্টেম যেসাদে বরবাদ আছে না, একেবারে মাতিয়া লাভ নেই। হাইহান মি হারপাসুয়ে। মি নিজে আসু মানুগো মি হার নাপাও থান। আর হাবিত্ত আর কথাহান কিতা, এহান সিস্টেমহান ঠিক করানি কাইলে স্ট্রিক্ট ইয়েহান লাগতই, শাসন আহান লাগতই। আর এই হাবি বরবাদ কিতা, রূপা খিতারা, উতা করতারা, এতা করতারা, রূপা খিয়া চাকরি অর, মাত্তারা নাই তানু, রূপা না হিতারা, উতা না করতারা, দুই নম্বরি না করতারা, হাবিতাই তো করতারা। তো কিতাই দুইটা। তে ওহান নাই, মুশকিলহানতে ওহান নাই। আহান সিস্টেম ওহানতে, মানুয়েই বদমাশ হইলা হানতে, তি সিস্টেমহানতে কিসাদে হবাই তুই। মানু তাই বদমাশ হচ্ছে হানতে। Education system is somewhat okay, but grading should be transparent. When students will raise questions, lazy teachers will fall in place. High. তো হাই, ওহানেই। তো নাগই, মি মাতুরি তো চা। মানু তা নিজে নাইলা হানতে। তি হুদা টিচার্স বুলে নাগই। তি যেতা অফিসার্স আসি, যেতা পুলিশে আসি, তি কারে মাততেই গো মাত? যেতা গভর্নমেন্ট চালে আসি, তি কারে মাততেই? কুঙ্গো, কারতা ট্রান্সপারেন্সি আছে গো? করতাই এহান, দেহিতাই এহান। হাই মি এহান করেসু তা না বুলে ডাঙরিয়া মাতানির মতো ক্ষমতাই নেই। ও সাহসেই নেই। তো অ্যাকাউন্টেবিলিটি নেই, হাই, সরকার করতেই নেই। হানতে কারে ডরপিয়া মানু করতাইগো কাম? আর হাইদে নাও ডরপাকা, মানু যদি টিচার্স উতা হাইদে নিজর অনেস্টি থইয়া, অ্যাকাউন্টেবিলিটি থইয়া যদি কাম করলাইসতে, কিন্তু উহানতে তি কিসাদে আশা করতে? কিয়া বুললে ব্যাকগ্রাউন্ড তে ঠিক নেই, সোসাইটিহান যেবাকা রটেন অসে, তো হাবি সিস্টেমই তো রটেন অইতই নাই। উহানে কথাহান। য়ারিহান উহানে, আর কিতাও নাগই, তি উগরে উগরে মাতিয়া কানা নেই, কিন্তু আসলে তাই এহান। খুড়ি, do you remember a few days ago I told you about India still living under British? High, একদম হাই কথাহান। উহানে কাই এবাকা ঘুমেত্ত উঠিয়া good morning, good morning, good morning, thank you, good night. Ashwini Upadhyay raised this point. High, me তে নিক্কা দিন উহান মাতুরি। এবাকাও তানুর চাকর অইয়া আসি আমি। তানুর কথা, তানুর ইংরেজি তাহান মাতলে আমি ডাঙরি বুলিয়া খালকরিয়া আসি এবাকাও, এবাকাও, এবাকাও at this moment. এবাকাও বিয়ানত উঠিয়া good morning, good morning, morning, morning. আরে, ইংরাজি তাই তোর সুপ্রভাত উহান মাতিতাইগো আকদিনও? মি উহানে এহান মি নিক্কা দিন মাতুরি। That's why accountability নেই, ট্রান্সপারেন্সি নেই। হাই, মানু তাই উসাদে, মানু তাই উসাদে, যেমন তানু নিজে কুম্পেইত উবাসি আনি হার নাপেইতারা। আসল কথাহান নয়। হাবি, হাবি। সিস্টেমহানে উসাদে, সমাজহানে উসাদে। খানিপা আজি ওরে পেপারহান পাকুরিতা। মাতৃভাষার সম্বন্ধে মানু কাম করতারা। তানু হাব্বি কন্ট্রোল ইয়া, কন্ট্রোল কয়া দোষ কি হার নাপেইলু। যেতাই মাতৃভাষার কা আন্দোলন করতারা উতার জিপুতরে বারে গিয়া তামকরিতারাগা। তো মাতৃভাষা কিসাদে ডেভেলপ অইতইতা? আর মাতে লাভ নেই, এতা কথা হাবি সারে। কন্ট্রোল করিয়া থসে, হাই। উহানে কথা। উহানে কথা, আলটিমেটলি তে উহানে না। ও, হাই খুড়ি, হাই। উহানেই তো। এখন তো মাতৃভাষার। হাই। হাই। এগোতে মাতৃভাষা য়ারি দিতাই, ওগোতে জিপুতরে ইংলিশ তামকরিতাই। আমার এইচওডির য়ারি হুন। হাই। হাবিও তা, তোর এইচওডি কিতা হাবিও তা। তাই আমারে ক্লাস আহান লসে। কি? হায়ার, আচ্ছা, হায়ার আর লিজ সিস্টেম, হাই। তার পিছনে? এই টপিকর গজে, হাই, ক্লাস আহান লসে। লিজ সিস্টেমর গজে। Hire or lease system, okay. এহান নিয়াম কমন টপিক, ওকে। তাৰপিছত আমাৰে আয়া মাতেছে হায়ার is, আচ্ছা, হায়ার। সব না তামকরি আহিতারা আর কি। Fire is fire বুলেসে ঔহানৌ বালা, fire is fair না বুলেসে ঔহানৌ বালা। Higher is higher না বুলে, higher is hair না বুলেসে ঔহানৌ বালা আর কি। টাটা। অসমীয়া অ্যাকসেন্ট নাই দে মাতেরতা। আচ্ছা। হেয়ার। আচ্ছা, হায়, হায়, ঠিক আছে। না, না, single single letter মাতেছে আর কি, হায়। হারপেইলু, HIRE is hire. ঔহানে য়ারিহান, ঔহান করিয়া বাগাইতারাতা। ইস, মাতে লাভ নেই, এসাদে কত রকম মানু। মাতলু নাই, আচ্ছা সিস্টেমহানে এসাদে। মিতে উপেই হমা দিলু, বাবা, আর ক্লাস না লইস, নাইলেতে বারো প্রাইমারি ভর্তি অনা লাগতো। হায়। প্রাইমারিত গিয়াও কানা নেই, প্রাইমারিত আগ্গ টিচারে তরে কুমুদে সামালি দিতা। প্রাইমারিত গিয়াও শান্তি নেই, প্রাইমারি এজিংএ বেসে। MBA was good খুড়ি, হায়, হায়, হায়। হায়। হায়, ঔহানে, হবা, হবা গত্তাং করানি। উপায় নেই। ঔহানে কাতে উপায় নেই। এবার মাতৃভাষা বুলিয়া আমার শৌরে মাতৃভাষা তামকরিয়া উপযুক্ত নেইলেতে। ঔহানর কা মানুয়ে ঔরে হবা আগত দিয়া পিঠিতারাতা। Academic session was, আচ্ছা, শর্বরী চলে এলাম। হ্যাঁ, ধন্যবাদ জানাই তোমাকে। ভালো লাগছে দেখে তোমাকে। স্বাগতম জানাচ্ছি। Academic session was tough, seven, eight subjects in 2.5 years. হায়, fees was ridiculous. হায়, হায়, হায়। বাবারে বাবা, বহুত পয়সা রে। হ্যাঁ, শর্বরী, ধন্যবাদ জানাচ্ছি আসার জন্য তোমাকে। অনেক অনেক ধন্যবাদ। আজকে তোমার লাইভে গিয়ে খুব ভালো লাগছিল। গেলাম, বেশ থাকলাম কিছুক্ষণ, তারপরে চলে আসলাম। ও খুড়ি, আরাক য়ারিহান। হায়, য়ারি শেষ নাই। হায়, কত য়ারি এসাদে। শর্বরীকে অনেক অনেক ধন্যবাদ। এসাদে কত কথা, কত য়ারি আছেতা, হাবি সমান নেই। তার ভিতরে আকতা বারো নিয়ামপাই হবা। She argued that scoring first division in Assam education system is tough, so it shows value when someone scores 60% or above here. আচ্ছা, I called it stupidity, হায়, because it was ruining the lives of students who studied there. Out of all IIMs in India, only IIM Bangalore provides normalization score during selection. হায়, হায়। কিন্তু চাচিং হিমাংশু, তি যে হায় মাতর এহান কথা। তানু তো উসাদে করিয়াই তো এবাকা এতা হাবি, মানে, স্টুডেন্টস চালিতারা, এতা হাবি পয়সা ইনকাম করতারা, এতা হাবি স্টুডেন্টসর জীবন বরবাদ না হবা, বরবাদ না আবাদ মাতে নোয়ারতৌ, আছে নাই অইয়া। Meanwhile, in Karnataka, grading system is generous. People easily score 60%. Okay. হ্যাঁ, ধন্যবাদ সর্বরী, অনেক অনেক ভালোবাসা। আচ্ছা, এহান বুলতে ব্যাঙ্গালোর, হায়। বেস্টহান কোনহান বুললেতা? Best IIM? Bangalore. But during the government selection criteria, first division is required. Other exams have different qualifications cutoffs. Best করি আইআইএম আহমেদাবাদ, আচ্ছা। তার পিছেদে ব্যাঙ্গালোর, তার পিছেদে কলকাতা, আচ্ছা। আহমেদাবাদ হবা আছেতা। গুজরাট ওহানও নামাতি। গুজরাট, আহমেদাবাদ, ঔতাও ঠকবাজর জাগা। আর কিসাদে হবা পড়েছেগা। মোরতা তানুও কমতা নাগই, ঠকবাজ খানি। মি গেছিলু মাহানর কা উপেইত, উহানর কা মাতুরিতা আর কি, যেহানি হারপেইলু। তানু কিন্তু হায়, আহানতে হবা। তাহানি, তানু ইয়াম্পা পরিশ্রমী। তানু ইয়াম্পা হিনপানি পারতারা। So students from Karnataka qualify easily and students from Assam struggle. হায়। হায়। গুজু সরকানি, হায়। মোরতা হবা না লাগে। I'm working with them now. আচ্ছা। হায়। They are, একদম, একদম স্ট্রিট স্মার্ট। একদম এক্স্যাক্ট টার্মহান উহান। তানু খালকরতারাতা তানু মানে ইয়ে করিয়া সিং আর কি, তানুরে আমি মানে আমি হিনপানিয়া থায়ার না, তানু খালকরতারাতা। তানুই চালাক, তানুই হাবি হারপেইতারা, আমি কিত্তা আহান নাপেয়ার, উসাদে খালকরতারা আর কি। আর বহুত স্মার্ট দেহিতাইগো, একেবারে তানুই হাবি হারপেইতারা উসাদে। এবাকা চা মি কি গুয়াহাটি ইউনিভার্সিটি পাকরিয়া second division pale, কর্ণাটকত পাকরলে তি এট লিস্ট 65% পেইলু নাই। হাই। অহানেই কথা। কর্পোরেট লাইফ বা কর্পোরেট যেহান ইয়েহান, ওহানাত কিতা মাতে মার্কসলো ইয়ে করতারা থাং। এবাকা ফার্স্ট ডিভিশন নাও পেয়া মি নিয়ামপারা সরকারি এক্সামর কা কোয়ালিফাইড নাইলু। ও, আচ্ছা, আচ্ছা, high. High, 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 high. ওহান দিগদারিহান। হাই, ওহানর কা লাগেরতা। মার্কস ওহানর কা লাগেরতা। প্রসেসর জবর কা কোয়ালিফাইড নাইলু। ও, প্রসেসর মানে প্রফেসর। লসতেও আছে মরতা নাই। ও, high, high, high. High, high, high. Professor খুরি, high, professor, high, মি হারপেইলু। অটো টাইপ অয়া প্রসেসর টাইপ করলুতা। আচ্ছা, আচ্ছা। হ্যাঁ, সর্বরী, ধন্যবাদ জানাচ্ছি তোমাকে। হ্যাঁ, তুমি আছো, আমি দেখছি। হ্যাঁ, অনেক অনেক ভালোবাসা। গুয়াহাটি ইউনিভার্সিটিত এবাকা মোর দেখি কতি লক্ষ লক্ষ ছাত্র আছি। হাই। না, না, গুয়াহাটি ইউনিভার্সিটিত ডিগ্রিহান তামকরলেতা না মাস্টার্স তামকরলেতা? মি হার নাপেইলু তোর কথাহান। সর্বরী, ধন্যবাদ। Thank you, সর্বরী। আরে জীবন বরবাদ করতারা গো, খুরি বিকম করলু আন্ডার জিইউ, আচ্ছা, আচ্ছা। হাই। না, না, তি যদি বিকম করেসত, তাহলে কিয়া তি, মানে প্রফেসর চাকরির কাজে কোয়ালিফাই নাইলু মানে হার নাপেইলু মি। ইন প্রাগজ্যোতিষ কলেজ, আচ্ছা, ও, প্রাগজ্যোতিষ কলেজে। ও তার পিছেদে, ও তার পিছেদে। High, high. High, high, ওহানতে second division marks, high, মানে কম্পিটিশনহান টাফ অ পড়িলগা নাই? They require first division grade. আচ্ছা। কিন্তু আরাক য়ারি আহান আছে, হ্যাঁ। মিতে আইআইএম গিয়া মোর ব্যাচহানাত 2.24 জিপিএ পাসু। Out of? Wuhan কম্প্যারিজন অরতা এইউর হচ্ছে ফার্স্ট ডিভিশনর লগে, আচ্ছা। আউট অফ 4, আচ্ছা, আউট অফ 4। ও, তাহলে তে, হাই, হবা আছে না। Thank you, Sharbari. এবাকা marking system is based on percentile, high percentile. হবা নেই খুড়ি, আমারতা এপেই উপেই হাব্বি পাকরতারা। আমারতা মানে? Percentile is nothing but comparative grades within the system. High. My batch had 255 students, but all of them were studious. High. Somewhere IIT graduates are, somewhere state toppers. আচ্ছা। এবাকাতে তানুতে কিতা করতারা? তোর ব্যাচমেট উতা। Now to compete with them and stand last in the line. High. High বাবা, খালকরলে বাবারে বাবা, কম যুদ্ধহান নাগই। It's like comparing the topper of a district level sport to the last position holder of a national level athlete. National level competition. High. আর নিয়ামপা কম্পিটিশন। And then proclaim that I topped, so I am better. My batchmates, some are department. মোর লেগাতিতে। Some high level managers. না খুড়ি। না, না, হবাতে অসে না, এমনিতে, তানুর কাজেতে। Honestly speaking, I don't care. না, না, ওহানতে হাই, তি, তোরে মি মাতলুই কালি, তি যেহান করর, ওহান মনহান দিয়া কর, ওহানই কথাহান। আর হাব্বি বস্তু রেজাল্টলো আমি, মানে, ডিসিশন লনা বা কনক্লুশন করানি নুৱারি আর। আর রেজাল্টে হাব্বি কথা নাগই। যদিও result is important. আর আসল কথাহান অইলতাই, হ্যাঁ, অনাচিদি সন্ধ্যা, হ্যাঁ, সন্ধ্যা দেখাই, হ্যাঁ, হ্যাঁ, হ্যাঁ। আমিও যাবো গো ঠাকুর ঘরে। Because after reaching a certain level, I know I am capable enough to do certain things. হ্যাঁ, ওহানে মাতুরিতা। অন থাকলাম, ঠিক আছে, শর্বরী, অন থাকো। I'm just waiting for my time. Yes, yes, that's the thing. না বাগানি আর, তিতে হারপাসত নাই তোর capability and what you can do. তো ওহানাত একদম মাতলু না, একদম থাইয়া কামহান করানি। মানে তি পারতেই উহান করানি। আরে করানি পারতেই কিতাও নেই। যেহান উবালা, মানে হুদ্দাই মে তি মার্কসলো হুদ্দা কাউন্ট করানি নুৱারিয়ার নাই, য়ারিতা। আরে কিতাও নেই। এবাকা নিয়ামপারা মানু 1 লাখর চাকরি এরলা, কি? আক্তাত পাগল অইতারা। এরলে আক্তাত পাগল অইতারা মানে? 1 লাখর চাকরি এরলে আক্তাত পাগল। আচ্ছা, আচ্ছা, হারপেইলু, হারপেইলু। হাই। তি এরা দিয়ালে মানে চাকরি নাকি? They will go crazy if they lose their high pay. High, হারপেইলু। আক্তাত পাগল অইতারা, হারপেইলু। But once even I gave up some job offers because of ridiculous reason. High, me হারপেইলু তোর উহান। Back in 2022, I got an offer to work for Meghalaya government with KPMG, আচ্ছা, consultant to Meghalaya government, হ্যাঁ। Job was in Shillong, high. Apartment given by company at Meghalaya, high, Secretariat. I refused the offer because Shillong is too cold. That's it. High, high, high. হারপেইলু, হারপেইলু, উহান আসলে নিজর গজে যদি বিশ্বাস থার, তে কিয়া করে নুৱারতিতা, উহানে কথা। হাজে, মিও দৌর সেবা করিঙ্গা। Back then, I had like four job offers, all paying. My dad was furious. Oh, high. সৌতই নাই তোর বাবাতে। কিহান বুলিয়া। এগই করের এহান কিহান মি হার নাপেইলু বুলিয়া তোর বাবাই সৌতইতা তোর গজে। হাই, মি দৌর সেবা করিঙ্গা। সন্ধ্যাহান অসে। এহান অন থাইয়া থাক, কিয়া বুলে আর কাগো আসে নাই, তেইতে মাতলো নাই, তেই অন থাইতই। ওহানকা বন্ধ করানি আর নুই না লাগিল মোরকা। তেই অন থাইয়া থাক, মি দৌর সেবা করিঙ্গা। আতা কুঙ্গা আহিতাই, আহিতাই। উপায় নেই। ঠিক আছে, বারো হুনাইতাঙাই তোর লগে। হবায়া থাইস। হাই। Krishna. Thank you সর্বরী, অনেক অনেক ধন্যবাদ, অনেক অনেক ভালোবাসা। তোমার সন্ধে দেওয়া হয়ে গেল, সর্বরী? আমিও সন্ধে দিতে গেলাম। আমি এবার চা খাবো দি। আজ আসি, টাটা। হ্যাঁ, হ্যাঁ, খুব ভালো লাগলো। হ্যাঁ, আমিও রাখছি। ধন্যবাদ জানাচ্ছি, আবার দেখা হবে। আজকে পিয়ালির ওখানে যাবে? আমি যাব, পিয়ালি যদি করে আর কি, পিয়ালির লাইভে দেখা হবে ওখানে, ঠিক আছে? ভালো থেকো। হ্যাঁ, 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 তুমিও ভালো থেকো, আবার দেখা হবে। হ্যাঁ। যাবো, যাবো, আমিও যাবো আজকে। গিয়ে তাহলে দেখা হবে ওখানে। হ্যাঁ। ঠিক আছে, ঠিক আছে, bye bye. Bye bye, অনেক ভালোবাসা, অনেক অনেক আদর, ধন্যবাদ।